รมเป็นทีม สถานีธรรมะออนไลน์ ขอเชิญติดตามชมรายการธรรมสากัจฉา สนทนาธรรมตามกาล คุยทุกเรื่องทุกประเด็น เติมธรรมะให้หัวใจ เติมอาหารใจ เติมพลังใจให้ตนเอง เป็นประจำทุกวัน เวลา 20 นาฬิกาเป็นต้นไป โปรดกดปุ่มติดตาม และกดซับสไครบ์ เมื่อธรรมเป็นทีมมา เราจะได้พบกัน เพื่อรับฟังสารธรรม ข้อคิดดีๆ มากมาย รับบุญง่ายๆ ด้วยการกดแชร์ เผยแพร่เป็นธรรมทาน สัพพะทานัง ธัมมะทานัง ชินาติ การให้ธรรมะ ย่อมชนะการให้ทั้งปวง หนึ่งแชร์หนึ่งบุญ มีค่าเท่ากับเผยแผ่ธรรมะให้กว้างไกล แชร์ไปมากยิ่งได้บุญมาก เป็นการเปิดโอกาสให้คนได้รับฟังธรรม พบปัญญา มีความสุข พ้นจากทุกข์ด้วยการฟังธรรมะ มาทวงคำมั่นหมู่บ้านศีลห้า ถือเป็นพันธะ มองโลกด้านดีมีผล หันคนอื่นดีมีก้า ปลูกใจ๋หื้อเกิดศรัทธา ตั้งหน้าทำดีมีคุณ มองโลกด้านร้ายกลายกลับ ใจ๋ฮับแต่เรื่องเคืองขุ่น เหนื่อยหน่ายเลิกล้างทางบุญ ชีพวุ่นแท้แน่เอ่ย ขอกล่าวคำว่าธรรมสวัสดีกับบรรดาท่านผู้ฟัง ท่านผู้ชมทุกๆ ท่าน ตี้ก่ำลังติดต๋ามจ้องธรรมะเป็นทีม ทีวีออนไลน์ กลุ่มพระสงฆ์ อุบาสกอุบาสิกา ร่วมกั๋นเผยแผ่ธรรมะออนไลน์ไลฟ์สด ทางเฟซบุ๊ก ทางยูทูบ แล้วก็สถานีวิทยุเครือข่าย คลื่นสีขาวเจ้าประชา แปดจังหวัดภาคเหนือ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน จังหวัดเจียงใหม่ FM 88.25 เมกะเฮิรตซ์ วัดศรีปันเงิน อำเภอสันป่าตอง จังหวัดเจียงใหม่ พร้อมตึงบรรดาท่านผู้ฟังท่านผู้ชมเครือข่ายคลื่นสีขาว บ่ว่าจะเป๋นตึงปี้น้อง ตังเมืองน่าน เมืองแป้ ลำปาง พะเยา เจียงฮาย แม่ฮ่องสอนนะ ลำพูน ลำปางของเฮานะ ซึ่งวันนี้ก็เป๋นภาคภาษาเมือง ซึ่งหลายท่านหลายคนถ้าได้หันแบ็คกราวด์ของผู้ดำเนินรายการวันนี้ก็โห โหนะ นึกถึงบรรยากาศเมื่ออันสมัยเป๋นหนุ่มเป๋นสาวอี้เนาะ หลายท่านหลายคนก็คงจะ โอ้ สมัยตี้เฮาไปแอ่วหั้นแอ่วนี่นะ ได้ไปป่อยโคมลอยพ่องอะหยังพ่อง ก็ทำหื้อเฮามันกระปรี้กระเปร่าขึ้นนะ เพราะว่าในวันนี้ก็เช่นเดียวกั๋น บรรดาท่านผู้ฟังตังหลาย ก็เป๋นวันอาทิตย์นะ ตี้ 10 เดือนพฤศจิกายน ปี๋พุทธศักราช 2567 นะ ซึ่งเกล้ากระผมอาตมาภาพ พระครูโสภณ ปริยัติ ก็ได้กลับนำรายการ เห็นธรรมเห็นเรา เห็นเราเห็นธรรม มาพบกับบรรดาท่านผู้ฟังท่านผู้ชม เป๋นประจ๋ำ ทุกคืนวันอาทิตย์ เวลาตั้งแต่ 2 ทุ่มเป๋นต้นไปจ๋นเถิง 3 ทุ่มนะ 1 ชั่วโมงอยู่ด้วยกั๋น ฉะนั้นก็บรรดาท่านผู้ฟังก็จะไปมัวเมาแต่มาโทรทัศน์เนอะ ไปเมาแต่ทีวีนะ มาผ่อฟังน้ำธรรมกำสอนหลักธรรมพ่องนะ ธรรมะพ่อง ตางช่องธรรมะเป็นทีมของเฮา เพราะว่าต๋อนนี้เฮาออกตางอากาศ ตางทีวีออนไลน์นะ ตางยูทูบ ตางเฟซบุ๊ก ตางสถานีวิทยุนะ ฉะนั้นก็คณะสงฆ์ไทยเฮาก็บ่ได้น้อยหน้าเหมือนกั๋น ซึ่งวันนี้ก็เช่นเดียวกั๋น บรรดาท่านผู้ฟังตังหลาย วันนี้ก็ตั้งจื้อกำอู้สนทนาว่า ของบ่กิ๋นฮู้จักเน่า ของบ่เล่าฮู้จักลืม ซึ่งวันนี้ก็ วันนี้ถือว่าโจคดี โจคดี วันนี้คณะครูบาอาจ๋ารย์เมตต๋า ตี้เหลือเวลาแหม 5 นาที โทรเข้ามาเลย พอดีส่งกระแสจิตไป ฉะนั้นเฮาไปพบกับผู้ร่วมรายการเฮาก่อน ไปตี้หลวงป้อพระครูวรเขตโสภิต เจ้าอาวาสวัดสันยาว รองเจ้าคณะอำเภอแม่สาย เจ้าอาวาสวัดสันยาว ตำบลห้วยไค้ อำเภอแม่สาย จังหวัดเจียงฮาย นมัสการครับ หลวงป้อรองอำเภอแม่สายครับผม ครับ ผม นมัสการ สวัสดีครับผม ถวายความเคารพ ครับ ครูบาอาจ๋ารย์ทุกรูปทุกองค์นะครับผมเนาะ ครับผม ครับ มาเถิงบรรดาท่านผู้ฟังท่านผู้ชมด้วย หลวงป้อรองอำเภอวันนี้ เพราะว่าวันนี้เฮา ครับ วันนี้เฮาอู้ภาคภาษาเมืองวันนี้ ครับ มันยังว่าวันนี้ไปงานอิดหน่อย ช่วงนี้อิดหน่อย ช่วงนี้ นะ อิดหน่อยเนาะ อิดหน่อยอยู่ ดีแล้ว ครับ ตี้หลวงป้ออิดหน่อย มันบ่อิดนัก คนตี้จะอิดนัก มันดูว่าจะใดเนี่ย เดี๋ยวเฮาไปพบกับท่านอาจ๋ารย์พระมหา แต่ว่าเรื่อง ครับ บางกรณีอิดนักอะ บางกรณีอิดนักอยู่ แล้วเป๋น ครับ เป๋นจะใดอิด อิดนี่หมายความว่าอิดก๋านอิดงาน หรือว่าอิดอกอิดใจ๋ เหมือนกับว่าอันเปิ้นฮ้องว่าจะใดก่อ ตี้อันเจ้าหญิงขี้อวดกับนักบวชร้อยล้านนั่นกะ ครับ ช่วยๆ เปิ้นเนาะ ช่วยๆ ทานะครับเนาะ อ๋อ โอเค เดี๋ยวอิดแบบนั้นบ่เป๋นหยัง ครับ อิดแบบนี้ เดี๋ยวเฮาจะมาอู้กั๋นว่าอิดแบบไหนเนาะ ภูมิใจ๋ได้จ้วยเปิ้น อิด อิด ออด ออด แอด แอด ครับ ก่ออี้นะ ครับ แม่น โอเคครับ เดี๋ยวเฮา ครับ เดี๋ยวเฮาไปปะรูปตี้สอง ครับ วันนี้ไปตี้หลวงป้อพระมหาจิตรการ โอ้ อภิปุญโญนะครับ เจ้าคณะอำเภอภูซางนะครับ เดี๋ยวหลวงป้อจ้วยเปิดไมค์กำนะครับ เจ้าคณะอำเภอภูซางนะครับ อำเภอภูซางนะครับ จังหวัดพะเยานะครับ เปิดไมค์ไป โอเคครับผม ครับ นมัสการครับ ท่านอาจ๋ารย์มหาครับผม ครับ ครับ นมัสการตึงสองรูปนะครับ ครับผม แล้วก็พระเถรานุเถระทุกรูปตี้ฟังรายการธรรมะเป๋นทีมทุกรูป แล้วก็ขอ ครับ นะ เจริญพรคณะศรัทธาญาติโยมสาธุชนตี้ฟังรายการธรรมะเป๋นทีมทุกท่าน ครับ ซึ่งก็อดบ่ได้ครับ ท่านอาจ๋ารย์มหาครับ ว่าความจริงเฮาก็อยากจะอู้ภาษากลางเหมือนกั๋น แต่ทีนี้บรรดา ครับ ศรัทธาญาติโยมว่าท่านหลวงป้ออาจ๋ารย์มหา เจ้าคณะภูซางเนี่ย อู้เมืองนี่ม่วนดีเปิ้นว่านะ โอ้ จะม่วนจะใด จะม่วนจะใด เพราะว่าครั้งก่อนเฮาเกยกะเทาะ กะเทาะชีวิตว่า เป๋นจะใดพ่อง แล้วก็อันไปตั้งแต่เป๋นพระน้อยมา เป๋นจะใดมาจะใด เถิงมาอยู่แบบนี้นะครับ นี่เฮาก็ได้กะเทาะชีวิตไป เพราะว่า กว่าจะมาเถิงวันนี้ มันก็ย่อมบ่ธรรมดานะครับ ฉะนั้นเป๋นจะใดพ่อง อู้ฟังหน้อยนึ่ง งานตี้แล้ว ว่าความจริงเฮาจองคิวมาตั้งแต่ 2-3 อาทิตย์ละ ว่าจะมาออกเกี่ยวกับ พอดีมันมีงานตี้ว่าอัน อะหยังก็สลากภัต อะหยังก็ ครับ สลากภัตโรงเรียนทุนการศึกษา ครับ เป๋นจะใดพ่องครับ เป๋นสลาก อู้คณะศรัทธาญาติโยมฟังเนาะ ครับ ก็งานพอดีช่วงนี้งานมันเข้าหลายงานเนาะ นะ เริ่มตั้งแต่ยังบ่ตันได้เปิดงานปี้สาว ปี้สาวนับลงคนตี้สามอะ มาเสีย ครับ ชีวิต ก็เลยต้องไปยุ่งอยู่กับงานปี้สาวเหีย 3 วัน ครับ นะ แล้วก็เสร็จจากงานปุ๊บก็งานอันสลากโรงเรียนทุนการศึกษา แล้วก็ผ้าป่าโรงเรียน ครับ นะ เสร็จปุ๊บก็งานกฐินวัดสถานต่อแหม แล้วงานศพในบ้านเนี่ยสองคน ปะ สามคน ครับ วุ่นวะ วุ่นวาย รู้สึกว่าลงนักอี้ อากาศมันเย็นกั๋นอยู่ จะใดครับอาจ๋ารย์ครับ มัน ครับ อากาศเปลี่ยนแปลงกั๋นหรือว่าจะใด ผมมองว่ามันเป๋นเรื่องของจังหวะของชีวิตเนาะ คือคนเฮาแต่ละท่านแต่ละคนเนี่ย บางทีงานตี้เฮาทำปกติมันก็หนักอยู่แล้วนะ ครับ ในต๋ำแหน่ง เพราะว่าตุ๊เจ้าส่วนใหญ่เนี่ยเปิ้นฮ้องหมวกหลายใบนะ ไหนจะทำหน้าตี้เป๋นเจ้าอาวาส ไหนจะทำหน้าตี้ อย่างผมก็เป๋นนะ ปกครองสงฆ์ เจ้าคณะผู้ปกครอง แล้วก็ ครับผม ครับ แล้วก็สามเนี่ยเป๋นผู้อำนวยก๋านโรงเรียน มันก็เลย งานปกติมันก็หนักอยู่แล้วเนาะ ทีนี้มันมีงานตี้ ครับ บ่ได้รับเชิญ เปิ้นว่างานปัจจุบันทันด่วน งานศพ ครับ นะ โอ้ ผู้สูงอายุต่อเนื่องกั๋นสามศพครับ ได้ของแถมมาแหม ปี้สาวซ้ำมันลงแหมครับ ปี้สาวนี่หนักสุดนะครับ ครับ ครับ นะ ล่าสุดเลยเนาะ ปี้สาวครับเนาะ ครับผม นะ ปกติ ครับ แกก็แข็งแรงครับ แกบ่ป่วยบ่เจ็บหยังสักอย่าง แล้วก็วันนั้นแกก็ไปทำงานปกติ ปิ๊กมา ถ้าจะเหนื่อยล้ำจะได้ฮู้มานั่งหลับ ไปหื้อจะนั่นน่ะ โอ้ ครับ เนาะ แกอายุประมาณ 69 ครับ 69 บ่มีปี๋มีขุยนะครับเนาะ ครับ แม่นๆๆ บ่ แกบ่มีโรคประจ๋ำตั๋วตวย แล้วก็ ครับ อู้ง่ายๆ ก็คือว่าแกก็เป๋นคนแข็งแรงเนาะ นะ ครับ เป๋นคนแข็งแรง ทำงานเก่ง อายุ 60 ป๋ายก็ยังไปกรีดยาง ไปทำโน่นนี่นั่นอยู่ ปิ๊กมา มาหลับ ไป ครับผม บ่มีวี่แวว บ่มีอาก๋าน ครับ สักสิ่งสักอย่าง ครับผม ครับ ก็เลยได้งานพิเศษ เฮาก็พอดีปี้เปิ้นก็อยู่ในภาวะตี้เปิ้นบ่มีลูกเนาะ เปิ้นบ่มีลูก อ๋อ เปิ้นอยู่ ครับ บ่มีใผไปดำเนินก๋านหื้อก่ะครับ เฮาก็เลยไปเป๋นลูกแตน เป๋นหน้าตี้นอกบ่าว หน้าตี้ตี้ไม่ได้แต่งตั้ง เออ หน้าตี้โดยความรับผิดชอบเนาะ ในหน้าตี้ ครับ ฐานะตี้เป๋นน้อง เออ ครับ เออ ก็เลยว่าเป๋นทุกอย่างครับ เพราะว่า ครับ อันปี้น้องนี่นักครับ แต่ว่าอย่างผมว่านะ งานลักษณะนี้ส่วนใหญ่มันจะ อู้ง่ายๆ ก็คือ หาคนมาฮับผิดชอบโดยตรงบ่ค่อยได้เนาะ ส่วนใหญ่ก็ แม่นครับ คล้ายๆ ว่า เออ จะปัดความฮับผิดชอบ เออ ก็เลยว่าตุ๊นะเป๋นผู้นำครอบครัว เออ ก็จบ โอเคเนาะ ไม่มีปัญหาเนาะ บอกแล้วนะ ครับ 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 พอดีผมก็เพื่อคาดเพื่อเกิน ก็เลยทำประกั๋นหื้อกับอันปี้สาวคนนี้ตวย ก็เลยบ่ค่อยลำบากครับ โอ้ มีงบประมาณครับผม ดีแล้วครับ ดีแล้ว ครับ เพราะว่าเฮาก็กั๋นว่าเกิดเป๋นเจ็บเป๋นเย็นป่วยมาเนี่ย ก็จะบ่มีเงินก้าฮักษาพยาบาลเนาะ เฮาก็เลยทำประกั๋นไว้หื้อเปิ้น ก็เลยว่าพอเปิ้นเสียชีวิต เฮาก็มีเงินส่วนนึ่งมา นี่ก็จัดงานศพ ครับ ได้ส่งสก๋านตานขาบเนาะครับ ต๋ามจารีตประเพณีของเฮา ครับ ครับผม ฉะนั้นก็ธรรมะเป๋นทีม จ้องธรรมะเป๋นทีม เฮาก็ขอแสดงความเสียใจ๋กับต้านอาจ๋ารย์พระมหาจิตรการ พี่บุญโญด้วยนะครับ เน้อ นะครับ หลวงป้อเจ้าคณะอำเภอโพธิ์ซางครับ ตี้ได้เสียปี้สาวอันเป๋นตี้ฮักไป อย่างบ่มีวันกลับ บอกว่าหลับนะครับ เออ นั่งหลับครับ ไปอย่างนั้นเนาะ นั่งหลับ ฉะนั้นก็ ครับ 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 แล้วก็ พอดี งาน ครับผม งานไอ้สลาก เป๋นจะไดพ่อง งานสลากโรงเรียนนี่คือ อู้ง่ายๆ ก็คือ ตี้ผ่านมาเนี่ย ผม ส่วนใหญ่เฮาจะฮับเป๋นภาระตึงหมดนะครับ อย่างเช่น ครับ ถวายหัววัดประมาณ 45 หัววัดเนาะ ครับ นะ แล้วก็ถวายสามเณร ทุนก๋านศึกษาสามเณร ก็เลย ครับ เรียกว่าเกือบบ่ตันครับ ดีว่าบุญเก่าถ้าจะมีอยู่ ปรากฏว่าโยมลงมาจ้วยหลายครับ นะ ก็เลยได้ถวายไปรูปละเกือบพันนะครับ โอ้ ทุกรูปเนาะ สาธุ สาธุ นะ แล้วก็ได้ถวายอันครูบาอาจ๋ารย์ หลวงป้อ แล้วก็สามเณรทุนก๋านศึกษาก็ได้รูปละ 700-800 900 ครับ นะ ครับ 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 ก็ถือว่าญาติโยมก็มานักพอสมควร แล้วก็ ครับ งานทุกอย่างก็คือราบรื่นครับ บ่มีปัญหาอุปสรรคครับผม ครับ ครับ ก็เรียบร้อยโดยดี ก็ต้องขอ นะ ขอบพระคุณต้านพระครูตวยมีส่วนร่วม ครับผม มีส่วนร่วมได้ถวายทุนก๋านศึกษาครับผม ครับ เออ ครับ ซึ่งอันเฮาก็มีส่วนเล็กๆ น้อยๆ ครับ ตี้สำคัญก็คือเรื่องก๋านเป๋นกระบอกเสียงครับ ตี้จะเอาเปิด ครับ ช่องทางหื้อคณะครูบาอาจ๋ารย์ต่างๆ ของเฮาตี้เป๋นพระสงฆ์นักพัฒนา เป๋นพระสงฆ์ตี้นักก๋านนักงาน ตี้ทำงานเพื่อชุมชนสังคมประเทศชาติ แก่พระพุทธศาสนาต่างๆ ครับ ได้มีโอกาสมาได้ด้วยขายไอเดียนะครับ หรือว่าวิธีคิด วิธีทำบริหารก๋านจัดก๋านต่างๆ ตี้จะหื้อ ครับ เกิดความสุขแบบสันติสุขครับ อย่างต้านอาจ๋ารย์พระมหาจิตรการ พี่บุญโญ หลวงป้อเจ้าคณะอำเภอโพธิ์ซางครับ รายก๋านเฮาก็ยินดีอย่างยิ่งนะครับ ซึ่งเฮาก็บ่มีแล้วครับ เรื่องเงินเรื่องทอง แต่ก็เฮาก็จะเนี่ย ครับ เอาบอกก๋องบุญก๋องกุศลหื้อคณะศรัทธาญาติโยมคนนั้นน้อยคนนี้น้อยนะครับ เพราะว่าพุทธศาสนาเป๋นของพุทธบริษัทสี่นะครับ ฉะนั้นก็ทุกๆ ปี๋นะครับ ก็ประมาณนี้แหละนะครับ เฮาก็จะมามี ครับ ข่าวหยัง เฮาก็จะมาบอกมาเอิ้นมากล่าว ครับ เพราะเฮาคือกระบอกเสียงนะครับ เพราะว่าพระสงฆ์องค์เจ้าเฮานี้ ถ้าข่าวร้ายนี่ออกฟรี ข่าวดีนี่ต้องเสียสตางค์ครับ อย่าง ครับ ต้านอาจ๋ารย์มหาจิตรการนี่จะต้องเสียสตางค์หื้อเปิ้น เปิ้นถึงจะมาทำข่าวหื้อครับ แต่ถ้าตรงกั๋นข้าม ตะกี้บอกว่าอัน ไอ้เจ้าหญิงขี้อวดกับนักบวช 100 ล้านนะครับ ตี้ก่ำลังดังขนาดนี้นะครับ เออ บ่ฮู้ว่า ครับ จะเป๋นหนังในอนาคตก่อนะครับ แต่ก็บ่เป๋นหยัง เฮาก็เอาไป ครับ เป๋นแนวทางศึกษาเจ้าเหมือนกั๋นครับอาจ๋ารย์ครับ ต้านอาจ๋ารย์นั้นไปตี้เฮาไปตี้อาจ๋ารย์พระครูวรเขตโสภิต หลวงป้อรองเจ้าคณะอำเภอแม่สายสักหน่อย ตะกี้บอกอิด อิด ครับผม อิด มันจะใด หลวงอู้ฟังดู อิดจะใด หลวงป้อ โอ้ วันนี้มันออกวัดตั้งแต่เจ๊านะ ตั้งแต่ออกวัดแต่เจ๊า เออ ไปเยียะหยังมา ออกแต่เจ๊า สายจักรวันนี้เฮ้ย วันนี้กฐินนั่นดอยตุงก็มีวันนี้เนาะ ถ้าดอยตุงวันนี้ เออ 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 ถ้าดอยตุงก็เรียบร้อย ไปอย่างจ้วยหื้อเปิ้น วันพูกก็ต้องไปเจ๊า วันพูกก็ไปตี 5 ออกวัดว่ะ ดอยตุงก็มีงานทำอยู่ จ้วยหลวงป้อใหญ่ จ้วยหลวงป้อใหญ่ผมว่า ครับ อ๋อ ไปตี้ผาเงากะ ดอยตุงครับ ดอยตุง ดอยตุง อ๋อ ไปตี้ดอยตุงของหลวงป้อ ดอยตุงครับ เจ้าคุณ ผม ดอยตุงเนี่ยมันอยู่เขตในตำบลผมเนี่ย ครับ ตำบลห้วยไข้เนี่ย ตำบลห้วยไข้ ตรงดอยตุงอยู่ตำบลห้วยไข้ครับ ห้วยไข้เนาะ ครับ ครับ ห้วยไข้ครับ อยู่ใก้ๆ เนี่ย ครับ ใก้ๆ วัดผม ห่างไปประมาณ 10 กว่าโลบ่ได้ บ่ไก๋ ครับ ได้ ขึ้นลง ขึ้นลงน่ะ ขึ้นดอยน่ะกะ ขึ้นลง ขึ้นลง ครับ ดอยน่ะ อดเอาน่ะ ครับ เป๋นหยังกะ เนาะ เออ แต่เฮาผ่าน ใหญ่แล้วเนาะ อดเอาเนาะ แม่น เฮาผ่านน้ำท่วมเดี๋ยวนี้ก่อนเนาะ ครับ น้ำท่วมยังไปตึงวัน ตึงวัน ตึงวัน ครับ เออ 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 ทุกอย่างมันก็เป๋นปัญหานะครับเนาะ ครับ ครับ ก็ถือว่า ครับผม ครับ อนุโมทนาครับผม โอ้ ครับ ช่วงนี้ เปิ้นบอกว่า ไปดีกว่าอยู่ นั่งดีกว่านอน เออ ทำดีกว่าไม่ทำอีกครับเนาะ เฮาไปจ้วยเปิ้นดีเนาะ ศรัทธา ครับ ญาติโยม เปิ้นหันเฮาเยียะแต๊ เปิ้นก็มาจ้วย ครับ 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 เปิ้นมาจ้วย โอ้ ตังพะเยาก็มาครับ ตังพะเยา ตังหยังก็มา มาจ้วยกั๋น เจียงใหม่ก็มา ตังหยัง โอ้ มาจ้วยกั๋นหลายแห่ง จ้วยกั๋น ครับ ซึ่งงานวันนี้ครับ วันนี้ผมตั้งใจ๋นะครับ ตั้งใจ๋ว่า เออ เนี่ย กึ๊ดเถิงงานหลวงป้อรองอำเภอแม่สายนะครับ เพราะว่าเฮาเกยมาออกในช่วงตี้น้ำท่วม ครับ แล้วนะครับ ในช่วงนี้ก็หันว่าตังส่วนราชก๋านนี่นะครับ ในส่วนราชก๋านตี้ได้มีก๋านฟื้นฟูนะครับ ตี้อำเภอแม่สาย พ่องกับข่าวว่า เอ๊ะ จะย้ายเมืองใหม่ก่อ จีปะทะ เออ หรือว่าเฮาจะเยียะจาใดตี้จะป้องกั๋นเรื่องน้ำท่วมในอนาคตต่างๆ ก็เลยอยากว่า เอ๊ะ อยากจะมาเช็คว่า หลังจากตี้เฮามีก๋านฟื้นฟูเนี่ยครับ ซึ่งคณะสงฆ์เฮาเนี่ยได้มีก๋านมีส่วนร่วมพ่องอะหยังจาใดพ่องตี้อำเภอแม่สายครับ ซึ่งก่อนตี้เฮาจะไปอู้นั้นก็ครับ ก็อยากจะเกริ่นหื้อบรรดาท่านผู้ฟังท่านผู้ชมฟังสักหน่อยว่า เออ อำเภอแม่สายเนี่ย มันเป๋นเมืองเก่า เดิมนี่ก็เป๋นตี้ตั้งเมืองศรีตวง ศรีทวง นี่นะเปิ้นว่านะ เออ เป๋นสมัยตี้ปี้น้องละวื้อ หรือว่าลัวะนะ แล้วก็อยู่ในสมัยอาณาจักรของโยนก ชัยบุรีราชธานี ศรีเจียงแสน นี่เด้อ อำเภอเจียงแสนปัจจุบันเนี่ย บรรดาท่านผู้ฟังตังหลายนะ แล้วก็ได้มีก๋านวิวัฒนาก๋านต๋ามยุคต๋ามสมัยมาจ๋นปัจจุบันเนี่ย เออ บ่ว่าจะเป๋นเรื่องเวียงศรีตวงกา เวียงผางกา เวียงผางคำกา อย่างต่างๆ มันก็จะมีประวัติของเปิ้นเล่ามา เอ้ยนะ เปิ้นเล่ามา เออ ซึ่งก็มี ซึ่งก็โดยเฉพาะก็เป๋นความเจื้อตี้เล่ากั๋นปากต่อปากพ่อง บันทึกเป๋นข้อมูลพ่องนะ ซึ่งตรงนี้ก็เป๋นเรื่องตี้เฮาต้านตังหลายก็สามารถตี้จะหาข้อมูลได้ โดยเฉพาะถ้าสมัยก่อนนี่ ถ้าก่อนตี้น้ำท่วมเนี่ย บรรดาท่านผู้ฟังตังหลายนะ ถ้าเฮาลุกจากกรุงเทพฯมาเนี่ย ถนนพหลโยธินนี่นะ ตั้งแต่ปู๊นนะ ตั้งแต่ดอนเมืองเข้ามาเนาะ เออ ตั้งแต่ในกรุงเทพฯเข้ามา มาเถิงตี้อำเภอแม่สายสุดแดนนี่นะ เออ เป๋นติดชายแดน เปิ้นฮ้องว่าติดกับของพม่านี่เขาฮ้องว่าอำเภอท่าขี้เหล็กเนาะป้อเนาะ อำเภอท่าขี้เหล็ก ท่าขี้เหล็ก ฉะนั้นก็เป๋นศูนย์ตี้เศรษฐกิจชายแดนของเฮานี่ก็ถือว่าสุดยอด แต่ถ้าก่อนไปนั้นก็อันสหรัฐราชไทยเดิม สมัยก่อนนั่นนะ เออ ก็จะเป๋นบ้านปี้เมืองน้องของเฮา ซึ่งเฮาฟังแล้วก็ โอ้ อีดู มันก็อีดูคนตางฝั่งหลายปู๊นนะ เปิ้นว่า โอ้ สมัยก่อนนี่ถ้าตัดสินใจ๋มาอยู่กับไทยนี่ก็ดีอะ จีปะทะต่างๆ นะ แต่นั่นก็เป๋นเพียงเป๋นอดีต แต่ในปัจจุบันเนี่ย หลวงป้อครับ เป๋นจาใดพ่อง หลังจากตี้ตังต้านนายกอุ๊งอิ๊ง ยิ่งอะหยังก็ แพทองธาร ชินวัตร พร้อมตึงรัฐมนตรี รัฐมนโท รัฐมนเอก อย่างต่างๆ ตี้เข้าไปกับส่วนราชก๋าน ทหาร ตำรวจ เข้าไปฟื้นฟู ปัจจุบันนี่ลองเล่าหื้อฟังดู เป๋นจาใดพ่อง อันแม่สาย ครับ อย่างตี้ครูว่าตะกี้เนาะ ไทยรัฐเดิมมาก่อน อู้แต่ อู้แต่น้ำสาย มันบ่ได้แบ่งเขตเหมือนปัจจุบันครับเนาะ ครับ แต่ก่อนในเมืองไทยเฮาเนี่ยไปเถิง ปอไปเถิง 12 เมืองนา เถิงเจียงตุง เมืองยางเนี่ย มันเป๋นของไทยหมด สมัยก่อนนี่เนาะ แต่มัน ครับ มาทีหลังมาแบ่ง เอาน้ำสายแบ่งเป๋นเขตเป๋นหยังละเอียด แต่เดี๋ยวนี้ ตั้งแต่ตี้น้ำท่วมมาเดือดร้อนเขาแล้วก็ อย่างตี้ครูว่านายกก๋านนั้น รัฐมนตรีคนนั้นมาคนนี้มาก็ เปิ้นก็จะมารื้อฟื้นใหม่ครับเนาะ รื้อฟื้นใหม่ แต่ก่อนนี่สมัยเมื่อผมเป๋นเณรน่ะ ก่อนนี่กาดสนามจ๊อยนี่มันจะมีนะครับเนาะ กาดสนามจ๊อย เมื่อก่อนผมเป๋นเณรเนี่ย เดินข้ามนี่ โอ้ ผมไปซื้อของซื้อหยัง สมัยก่อนผมอยู่ตวยหลวงป้อครูบาอาจ๋ารย์ผม เปิ้นสับยันต์สับหยังแป๋งเตียน เดินไป ครับ ซื้อเตียนนะครับ เดินไปข้ามไปเนี่ย มีครับ มีทำบัตรทำหยัง เดินไปข้ามสะพานแบบง่ายๆ มันจะมีหยังก่อนนะครับ แล้วก็อันกาดสนามจ๊อยก็มี หมู่ตึกรามบ้านช่องหยังก็มี โอ้ โล่งๆ แต่ก่อน แต่เดี๋ยวนี้อย่างว่าน่ะ อะหยังก็พัฒนามาเรื่อยๆ ตึกหยังก็ผุดขึ้นมา ครับ ขึ้นน้อย ครับ อย่าง โอ้ย ง่าย อย่างตี้ ตึงวันน่ะ ตี้ว่าอันเกาะทรายกับสนามจ๊อยอย่างเนี้ย เปิ้นจะ ครับ รื้อฟื้นใหม่ครับ นี่นะครับ เดี๋ยวนี้นโยบายมาแล้วครับ เดี๋ยวนี้รัฐบาลอนุมัติแล้วนะครับ ว่าเดี๋ยวนี้เปิ้นจะหื้อโยกย้ายใหม่ แล้วก็จะได้ขยายใหม่นะครับ ขยายหื้อมันกว้าง ครับ บ้าน โอ้ บ้านตี้ ใหม่ๆ ตี้เขาแล้ว ผมยังบ่ได้อู้เขานะ บาง บัดปัจจุบันนี่ผมไปวางแล้วนี่ ไปปอเนี่ย บางคนนี่บ่เหลืออย่างแล้วสักอย่างนะครับ ท่านครูครับ อาจ๋ารย์ครับ ครับ ครับ ท่านผอ. ครับ จำเริญ เหลือครับ เหลือบางหลังนี่เหลือก็เหลือตี้อย่างเดียวบ่ได้ เหลือก็ตี้อย่างเดียวบ่ได้ บ่มีสักอย่างละ ครับ ต้องไปถามละ หมู่ฝาบ้านฝาหยังก็บ่มีสักอย่างอะ ครับ โอ้ ให้อย่างไปพวกก็ดูอยู่ เอานำไปแจก ครับ นี่ไปแจกเปิ้น อย่างเดี๋ยวนี้ ผมก็ได้ทราบข่าวว่า เดี๋ยวนี้เปิ้นจะเยียะจริงจังนะครับ ว่าจะขยาย ครับ อาจจะขยายหื้อมันกว้างมาว่า ฝั่งละ 40 อี้ได้นะ มันได้ห้องน้ำเนี่ย ฝั่งละ 40 อ๋อ ขยายน้ำ ฝั่งละ 40 เมตร ครับ 40 แล้วเดี๋ยวนี้มันจะมีกระทบวัดทันวัดนึ่ง ในเขตแม่สายนี่นะครับ ครับ วัด ครับ ในแม่สายเนี่ย ตำบลแม่สายนี่ ถ้าวัดนี่ วัดตี้หัวทบเนี่ยนะ ถ้าว่ามีวัดเดียวเนี่ย แหมเพิ่มวัดนี่เป๋นวัดจริงจังนี่ ตำบลแม่สายเนี่ยก็จะเพิ่มเป๋นเขต 1 เขต 2ได้อะ แต่มันมีวัดเดียวเนี่ย ตี้มัน ครับ ก้ำกึ่งอยู่ บ่าจะได้เถิงเนี่ย ขออนุญาตสร้างวัดบ่ได้ เพราะว่ามันหลายอย่าง อย่างว่าเนี่ย ตี้มันติดกับกรมเจ้าท่า เป๋นวัดตี้ วัดตึงวัด มันเป๋นตี้ เป๋นวัด ไอ้สาธารณะ ครับ มันเป๋นตี้ ห้วยหนองคลองบึงต่างๆ แต่บ่าเดี๋ยวมันลุนๆ มา มันก็มูนขึ้นมาเนาะ ได้รับก๋านถมก๋านหยังเข้ามา เออ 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 เป๋นเอาวัดตึงวันเนี่ย อยู่ตึงวันเนี่ย เป๋นตี้งอกออกมา เป๋นตี้งอกของน้ำได้ว่ะ แม่น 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 โอ้ ได้ผ่าน โอ้ ก็ว่าเป๋นหยังผ่าน ว่าเจ้าท่า ครับ เปิ้นหื้อผ่าน ครับ ลำเดียวเนี่ย แล้วอัน เนี่ยนะ หลวงป้อครับ ยังไงหลังจากตี้ บ้านเมืองเปิ้นได้มีก๋านพัฒนาปรับปรุงฟื้นฟูอย่างแล้ว ตางคณะสงฆ์เฮาดูครับ มีส่วนร่วมหยังพ่อง คณะสงฆ์อำเภอแม่สาย คณะสงฆ์เฮาก็มีส่วนร่วมในก๋านจ้วยเหลือเนาะครับเนาะ จ้วยเหลือ ครับ อย่างอื่น จ้วยเหลืออย่างอันดับ ต๋ามแรกก็คือยังชีพก่อน ก็มีใหม่เนี่ย แต่ก่อนเนาะ อาหารอย่างปัจจุบันนี่ก็เข้าจ้วยวัด ปัจจุบันนี่นะครับ ครับ วัดตี้กระทบแต๊ๆ มันก็มีบ่กี่วัด ตี้หนักๆ แต่มีสามสี่วัดนะครับ สามสี่วัด ครับ วัดตี้ติดน้ำสายเนาะ ครับ ครับ ตี้ใก้ๆ น้ำสาย มีสำคัญตี้สุดก็วัดเกาะทราย ตี้วัด ตี้เกาะทราย แม่นเนาะ แม่นเกาะทราย เกาะทรายนี่งอก งอกตี้อันงอก น้ำงอกนะครับเนาะ ตี้งอกนะ ครับ ครับ แล้วก็วัดแม่นงขน ตี้หนักๆ นะครับ หนักๆ ครับ แล้วหมู่นั้นก็ตางเหมืองแดงมานี่ก็มีทะลักอยู่ น้ำเข้าอยู่ แต่ว่ามันก็บ่หนักเหมือนกับสองวัดนี่ ถ้าอย่างวัดปู๊นตี้นึ่ง วัดตางไหน วัดหลวงพ่อจ้างนี่ก็ วัดร่อง ร่องพระเจ้านี่ก็ ครับ ท่วมอยู่ แต่ตางปู๊นมัน ครับ มีขี้เป๊อะครับ มันมีขี้เป๊อะ ท่วมแล้วก็ ครับ ไปเหีย น้ำไป ครับ เหมือนกับตี้อื่นนั่นน่ะ เหมือนกับเจียงกับ อย่างกับเจียงใหม่นะ ท่วมแล้ว ครับ ก็ไปเหียนะ แต่ว่า เกาะทรายกับแม่นงขนนี่เจอขี้เป๊อะครับ ครับ โอ้ แล้วก็อันอย่างตี้ไอ้เรื่องส ตี้อยู่ตี้กิ๋นตี้หลับตี้นอนนั้น ตางฝ่ายรัฐบาลเปิ้นแล้ว ทีนี้เรื่อง ถ้าเรื่องสุข ฮู้สึกว่าเรื่องฝนตกมาบ่ได้ ฮู้สึกมันผวาผะวงหลวงป้อ ครับ ฉะนั้นหน่วยอบรมประชาชนประจ๋ำตำบลเฮาเนี่ย เกี่ยวกับเรื่องสุขภาพจิต พระสงฆ์เฮาได้ออกไป มีโครงก๋านนโยบายหยังพ่องกับปี้น้องอำเภอแม่สาย อ๋อ อันนี้คือไปอู้ตี้ในบ้านในวัดนะ ของเกี่ยวกับของหมู่อันตุ๊เจ้าของฝ่ายดูแลเกี่ยวกับภาคกีฬากั๋นหยังตวยๆ หั้นเนาะ ไปอู้ไปหยัง ครับ เปิ้นไปดูแลคนป่วยคนหยังพ่อง ไปใก้ชิดพ่องเอกอะครับ ครับ คณะสงฆ์นะครับ ไปจ้วยไปดูแลไปหยัง เป๋นบ้านเป๋นบ้านไป ครับ วันนี้ไปเมืองขนเน่อ วันนี้ไปเหมืองแดงเน่อ วันนี้ไปอัน ครับ เกาะทรายเน่อ ไปตวยกั๋น เป๋นหมู่ ไปเป๋นหมู่ ไปอู้ ครับ ไปจะ ไปทำความเข้าใจ๋เปิ้น ถ้าวันหน้าวันต๋า ถ้าเปิ้นย้ายแต๊ก็ เฮาก็ย้ายไปอยู่บ้านใหม่เนาะ ไปเยียะใหม่ ไปนักใหม่เนาะ มันก็เหมือนนั้นก็จะดีขึ้นมา อย่างน้อยก็ได้ก๋ำลังใจ๋คณะตุ๊เจ้าไปอะครับ ตุ๊เจ้าไป ครับผม ใจ๋ ครับ ผมก็ ฉะนั้นก็ ต๋อนนี้ก็ถือว่าโอเคเนาะ ครับ ดีแล้ว สภาพ ดีแล้วครับ ก๋ายสภาพใจ๋ของปี้น้องจาวอำเภอ แม่สายนี่นะ แต่ครูว่ากี้ว่า อันฝนตกมาผวา เพราะผวาอยู่ครับ เพราะว่า อันบางจุดบางแห่งนี่ ต่อน้ำนี่มันมูนหมดครับเนาะ มันมูน แม่น มันละเต็ม มันต้องต่อน้ำครับ ปื๊นเฮียนจั๊นลุ่มนี่อะ ทรายเต็มนั่นน่ะ เออ ต่อน้ำ แต่บอกว่ามันเนาะ เนี่ยนะครับ บางหลังนะ เนี่ยมันยากแต่ก็มีนะ มันต้องวางผังใหม่หมดอะ ครับ หน่วยจิตอาสาเนี่ยเปิ้นกลับแล้ว เอี้ย นี่นะ ครับ เพราะหมู่ โอ้ หน่วยจิตอาสาตี้ก่อนมันยะนักลงไป มัน ครับ ได้ย่ำตันนะครับ ย่ำตันนะ เดือน 2 เดือนก่อนนะครับ มันบ่ใจ้อันหน้ามือหลังมือนะครับ ครับ ครับ ฉะนั้นก็ ต๋อนนี้ก็ฟื้นฟูเนาะ เบื้องต้นเนาะ ครับ ตึง ตั้งแต่นี้ฟื้นฟูแล้ว ครับ ฟื้นฟู ฉะนั้นก็ต๋อนนี้ ครับ เศรษฐกิจก๋านท่องเที่ยว เป๋นจาใดนะ ไอ้ ครับ มีปี้น้องประชาชนไปแอ่วตี้แม่สายนักขึ้นหรือยัง ครับ เริ่มนั้นนะครับ นี่ขนาดเปิ้น รัฐบาลเปิ้นยังว่า แอ่วเหนือคนละครึ่งเองนะครับเนาะ เฮาเสี้ยงปันจ่าย 500 แต่เฮาเข้าโครงก๋านเปิ้นนะกะ คนละครึ่งเนี่ย เพราะเปิ้นสนับสนุน ครับ ถ้าความสนับสนุนอยากจะหื้อเฮามาแอ่วเหมือนแต่ก่อนนะเอกอะ อยากจะมาแอ่วเหมือนแต่ก่อนว่า โอ้ มีก๋านมีงาน มีปี๋ใหม่กา เดือนยี่กาเนี่ย แอ่วคึกคื้นกั๋นเนี่ยครับ เขาก็เลย รัฐบาลว่า แอ่วเหนือคนละครึ่งเนี่ย มีนโยบายขึ้นมา ก็หื้อดึงคนตางปุ้นมาแอ่วอีกนั่นน่ะ เนี่ย ดีอยู่ครับ ดี ไปอยู่รัฐบาลจ้วยนะครับ ครับ ฉะนั้นก็ในช่วงนี้ก็เจิญจวนเนาะ ไปแอ่วตี้แม่สาย ได้จ้วยกั๋นฟื้นฟูเศรษฐกิจหื้อปี้น้องตังแม่สาย ตังเมืองผางคำ ได้สามารถตี้จะมีทุนรอนในก๋านฝึก พลิกฟื้นชีวิต ฟื้นฟูมาใหม่กั๋นแล้วกั๋นนะครับเนาะ ฉะนั้นเฮาจะไปตี้อันพะเยาสักหน้อยครับอาจ๋ารย์ครับ พะเยาของเฮา พะเยาพ่อง ครับ ไปตี้พะเยาพ่องครับผม พะเยาเป๋นจาใดพ่อง บ่าเดี่ยวนี้ปี้น้องพะเยาก็โดนน้ำท่วมเหมือนกั๋น หลายอำเภอ หลายกิ่ง หลายเมือง ต๋อนนี้ ปี๋นี้ฟื้นฟู ครับ ปี๋นี้ฮู้สึกว่าจะได้รับผลกระทบอันทั่วถึงเนาะ แปดจังหวัดภาคเหนือ บ่มีใผน้อยกว่าใผ เหนือมีหมดครับ ครับ แต่ว่าตี้หนักตี้สุดน่าจะเป๋นตังเจียงฮายเนาะ เจียงฮายกับเจียงใหม่นะ ซึ่งก็อย่างตี้เฮาว่านั้นนะ คือถ้าเฮานึกเถิงกำสอนพุทธเจ้านี่ก็คืออนิจจังเนาะ ทุกอย่างมีก๋านเปลี่ยนแปลง ถ้าเฮาว่า เฮาตังหลายเนี่ยก็จะต้อง ว่าง่ายๆ ก็คือเฮาก็จะต้องปรับปรุงตั๋วเก่า ว่าง่ายๆ ก็คือต้องรู้เท่าความฝัน รู้ทันความจริงนะ ซึ่งหมายความว่าความฝันนี่เป๋นเรื่องของโลกธรรมแปดเนาะ ซึ่งมันก็มีตึงดีตึงฮ้าย เฮาจะต้องตันมันตวย เปิ้นว่าเปลี่ยนวิกฤตให้เป๋นโอกาส เปลี่ยนอุปสรรคให้เป๋นอุปกรณ์ เปลี่ยนความโศกให้เป๋นความสุข เปลี่ยนความทุกข์ให้เป๋นสติปัญญา คือบางครั้งภัยต่างๆ เกิดขึ้นมาเนี่ย ก็ทำหื้อเฮามีก๋านปรับเนาะ ปรับปรุงพัฒนา แล้วก็แก้ไขนะ ซึ่งก็เป๋นสิ่งตี้ทุกๆ คนจะเฮียนฮู้ว่า พระพุทธเจ้าเปิ้นสอนไว้ละ ว่าทุกอย่างเนี่ยมันมีก๋านเปลี่ยนแปลง เฮาตังหลายนะ จะไปหื้อมันเหมือนเดิมเป๋นไปบ่ได้ละ แม่น ซึ่ง ณ วันเนี้ย เปิ้นว่าถ้าจะเปลี่ยนแปลงตังทีเนี่ย เฮาก็พยายามหื้อมันเปลี่ยนแปลงไปในตางตี้ดี แม้ว่ามันจะได้ดังตี้เฮาหวังหรือไม่ก็ต๋าม นี่เปิ้นฮ้องว่า รู้เท่าความฝัน รู้ทันความจริง อย่างน้อยจาวพุทธเฮาเนี่ยนะ เฮาจะต้องมีสติ สติมัตโต สทา ภัททัง เนาะ ก็คือคนมีสติเจริญทุกเมื่อ เฮาจะบ่โต้ษใผละนะ ถ้าเฮามัวแต่ไปโต้ษคนนั้นโต้ษคนนี้ ก็ก๋ายเป๋นว่าเหมือนสังคมทุกวันเนี่ย คือเฮาไปทำตั๋วเป๋นตำรวจหื้อหมดนะ เฮาลุกขึ้นมาทำหน้าตี้เป๋นตำรวจ เอาดีใส่ตั๋ว เอาชั่วคนอื่น ครับ ครับ ตึงวันนี้ ซึ่งถ้าเฮามองต๋ามภาษาอริยะ เปิ้นบอกว่าในคนชั่วมันก็ยังมีความดี ในคนดีมันก็ยังมีความชั่ว ทำไมเฮาบ่เลือกเอาตี้มันดีๆ เฮาเลือกคนชั่วมันก็มีความดีของเปิ้นอยู่นะ บางอย่างเฮาบ่จ๋ำเป๋น บ่จ๋ำเป๋นว่าเฮาจะต้องมองว่าเปิ้นชั่วโดยส่วนเดียว หรือว่าดีโดยส่วนเดียว มันบ่ใจ้ พระพุทธเจ้าบอกว่าโลกเนี่ยมันบ่สม่ำเสมอ เฮาจะทำโลกหื้อมันสม่ำเสมอเหมือนกั๋นหมดบ่ได้ ก็เหมือนสรรพสัตว์ต่างๆ เนี่ย มันก็สูงๆ ต่ำๆ เนาะ ไปต๋ามอินทรีย์ ต๋ามก๋านพัฒนา ซึ่งทำไมต้องเปรียบเทียบบัวสามเหล่า บัวสี่เหล่าเนาะ ซึ่งแต่ละคนเนี่ยก็มีความแตกต่าง ผู้ตี้ว่าอยู่ในจุดสูงสุดตี้เฮาว่าบัวพ้นน้ำ อุคติตันยูเนี่ย คือได้สั่งสมบ่มเพาะบารมีมานานมานักนะ เรียกว่านะ ณ วันนี้เปิ้นก็จะอยู่ในจุดตี้สูงตี้สุด คือเป๋นคนตื่น ตื่นรู้ ตื่นธรรมเนี่ยเนาะ เฮาก็ยกไว้ หรือว่าบางคนอาจจะว่าจะต้องเป๋นวิปจิตันยู ก็คือต้องรองลงมา บารมีอาจจะบ่นัก แต่ต้องอาศัยความพยายามนักขึ้น เนาะ เปิ้นฮ้องว่าวิปจิตันยู ก็คือบัวตี้มันเสมอน้ำ ตี้มันจะบานๆ ในวันต่อๆ ไปเนาะ หรือว่านัยยะ ก็คือซึ่งมีนักตี้สุดอะ คำว่านัยยะเนี่ย คือต้องอาศัยครูบาอาจ๋ารย์ อาศัยพระสงฆ์องค์เจ้า อาศัยหลักก๋านหลักธรรมอย่างต่างๆ เนี่ย เอามากล่อมเกลาขัดเกลาเนาะ หื้อมันดีขึ้น แต่ว่าแนะนำจักขึ้นสูง แต่บ่จิจุงหื้อต่ำเนาะ เฮาก็ส่งเสริมกั๋น ส่วนปทปรมะ มันบางทีมันก็อาจจะหนัก เฮาก็บ่ว่ากั๋นนะ บางคนมันอาจจะเป๋นบัวใต้ซีเมนต์ก็ได้เนาะ ก็เนาะว่ามัน ใต้ตม มันเป๋นบัวใต้ซีเมนต์ก็ได้ ก็คือเปิ้นก็อยู่ในโลกของเปิ้น เฮาก็เหมือนตี้อันขงเบ้งว่านั่นเนาะ ตี้เวลาไปดูเรื่องสามก๊กเนาะ ถ้าว่าอัน เปิ้นจ๋ำแนกคนทำงาน ถ้าเกิดว่า ครับ เป๋นคนเก่ง แล้วก็เป๋นคนขยันเนี่ย เปิ้นจะเอาไปเป๋นแม่ทัพ ถ้าเก่งอย่างเดียวแต่ขี้คร้านเนี่ย เปิ้นเอาไปเป๋นกุนซือ ครับ ถ้าว่าบ่เก่งนะ บ่เก่งนะ แล้วก็บ่ใค่ขยัน เอาไปเป๋นทหารราบ แต่ถ้า ครับ มันง่าวแล้วแถมบ่ป้อมาขยันเนี่ย เปิ้นเอาไปฆ่าเหีย ขนาดนั้นก็ ตึงวันเนี่ย เฮาก็ต้องมองว่า เออ องค์กรเฮาน่ะ ตึงวันเนี่ยมันมีแบบนี้จริงๆ ก็คือบางคนเนี่ย มันสอน ครับ บ่ได้อาจ๋ารย์ มันสอนบ่ได้ มันโผดบ่ได้เนี่ย เฮาก็ แม่น ต้องระมัดระวังในก๋านคัดเลือกคนเข้าสู่ศาสนา ซึ่งคงจะ ครับ เป๋นหน้าตี้ของพระอุปัชฌาย์แต่ละท่านแต่ละองค์ รวมตึงครูบาอาจ๋ารย์ คงจะไป ครับ เป๋นพระอุปัชฌาย์ใค่เหีย ก็คือว่า บวชแล้วก็บ่ได้ติดต๋ามดูแล ปล่อยปละละเลยเนาะ ทำหื้อหลายท่านหลายคนเนี่ยอาจจะไปก่อ อาจจะไปก่อหื้อปัญหา ซึ่ง ณ วันเนี้ยก็คือ เฮาบ่ได้โต้ษใผ แต่เฮามองว่าทุกคนทำหน้าตี้ตั๋วเก่าก่อ อี้นะเนาะ เฮาจะมองตรงเนี้ย ครับ คือ เฮาจะไปโต้ษคน อย่างตี้มาออกข่าววันนั้นน่ะ ตี้ออกอันโหนกระแสเนาะ นะ ก็ปรากฏว่า ท่านนึ่งก็เปรียญเก้าเนาะ ครับ ท่านนึ่งก็ปฏิบัติดี จ๋นฮ้องว่าตื่นธรรม ซ้ำไปเอาคนปีนเสาไฟฟ้ามาเถียงอี้แหละ มันปกติ ก็เลยก๋ายเป๋น ว่าเขาจะขึ้นเสาไฟฟ้านั่น มันอย่างว่านั่นเนาะ มันก็เหมือนกับว่า ครับ เอา บางครั้งเฮาก็เรียกว่าด้อยค่าศาสนาไปหน้อยนึ่งเนาะ มองก็ว่าคือ แม่น เอาคนตี้เปิ้น ครับ บ่สามารถตอบกำถาม ตี้ระดับประโยคเก้า ระดับ แม่น ผู้ปฏิบัติ แล้วเอาคนตี้เปิ้นแบบ โอ้ อันว่าตุ๊แก้วตุ๊คำนี่เนาะ อู้ง่ายๆ เนาะ ครับ มา แม่น ครับ มาตรงเนี้ย มันก็เหมือนกับว่า มองดูว่าพระเนี่ยทำไมบ่มีความฮู้ไง แม่น พระทำไมบ่พัฒนา ก็คือเขาหาเลือกมาจานั้นเนี่ย เขาต้องก๋านหื้อโดนยำอะ นะ หลายคนก็ซ้ำเติมพระ แต่ในส่วนตั๋วของผมเนี่ย ผมมองว่า เมื่อเฮาเลือกแบบนั้น มันก็จะได้ผลแบบนั้นแหละ แม่นครับ ครับ อาจจะไปคิดอย่าง ครับ ถูกต้องครับ ถูกต้องครับ ถ้าเกิดว่าเฮาเอาพระตี้เปิ้น อู้ง่ายๆ ก็คือพระตี้เปิ้นมีภูมิฮู้ภูมิธรรมตี้เสมอ เปิ้นก็ ครับ อาจจะหื้อข้อคิด หรือว่าอาจจะไปในแนวทางตี้สร้างสรรค์เนาะ มันจะบ่ ครับ เป๋นลักษณะของก๋านด้อยค่า บางครั้ง ครับ ก็ลามปามพระตึงประเทศว่าบ่มีความฮู้อี้แน่ มันบ่ใจ้ แม่น เฮาจะ เปิ้นฮ้องว่าต๋าบอดคลำช้างนะอาจ๋ารย์ นะ แม่น ครับ เปิ้นฮ้องว่า แม่น ต๋าบอดคลำช้าง คือพระเจ้าแผ่นดินเนี่ย อยากจะคล้ายๆ ว่ามีเกม มีหยังสักอย่างเนี่ยมา เอา ครับ ต๋าบอดแปดคนเนี่ยมายุบจ๊างเนาะ มายุบ ไอ้คนตี้ไปยุบ จ๊าง ไปจับจ๊างอะ คลำช้างนี่นะ คนแรกนี่ ครับผม ไปคลำตี้งวง คนตี้สองไปคลำตี้งา คนตี้สามไปคลำตี้หู คนตี้สี่ ครับ ไปคลำตี้ขา คนตี้ห้า ครับ ไปคลำตี้ตั๋ว คนตี้หกไปคลำตี้หาง เสร็จแล้ว เอาตึงแปดคนเนี่ยนะ ตึงแปดคนเนี่ยมาถามว่า ครับ จ๊างมีลักษณะจาใด ไอ้คนตี้มันกำงวง จ๊างมันก็บอกว่าจ๊างเหมือนงอนไถ ไอ้คนตี้ไปจับงามันก็ว่ามันเหมือนไถ เหมือนผานเนาะ ไอ้คนตี้ไปจับหูก็ว่าเหมือนกระด้ง คนตี้ไปจับกระหม่อมจ๊างก็บอกว่ามันเหมือนครก ครับ เรียกว่าครกกระเดื่องไอ้เนาะ คนตี้ไปจับตั๋วมันก็ว่าเหมือนยุ้งข้าว คนตี้ไปจับหางจ๊างก็บอกว่าเหมือนไม้กวาด ถามว่าหมู่นั้นมันผิดก่อ มันก็บ่ผิดอะ ถ้าเอาตึง ครับ แปดส่วนมารวมกั๋นมันก็เป๋นจ๊างเนาะ เอามามองง่ายๆ คือ เฮาก็ต้องมองว่าปัญญาคนเฮามันบ่เต้ากั๋น ถูกต้อง เอาอย่าง ครับ อย่างเปิ้นว่า คนเมาอย่าถือ คนดื้ออย่าสอน แล้วเฮา ครับ เอาคนดื้อมาสอน อาจ๋ารย์ว่ามันจะได้ มันก็เถียงหัวลับตับไหม้กะ อันนั้นก็ ไปยอมมันจะได้ มันเป๋นปะทะปรมะอีกแล้ว เอา คือคนดื้อไง คนเปิ้นบ่ยอมฮับฟังอะ เนี่ย เรา แม่น เอาไปเถียงกั๋นพอกะ เอาไปเถียงคนตี้เปิ้นบ่ฟังพอกะ ปัดโตโต นะ ฉะนั้นพระพุทธเจ้าถึงได้สอนนักสอนนะว่า นะ คนเฮาเนี่ย ถ้าทำตั๋วเป๋นกังสดาล ก็คือว่าตัดขอบปากเนี่ย ใผจะว่า ครับ หยังเฮาบ่ต้องไปโต้เถียง มันบ่มีประโยชน์ เปิ้นฮ้องว่า ครับ ปริยัติเปรียบประดุจงูพิษ ก็คือ ครับ เถียงกั๋นแล้วมันมีแต่ก่อหื้อเกิด เปิ้นฮ้องว่าหยังก็อธิกรณ์ เกิดความ ครับ วิวาทเนาะ เกิดความวุ่นวาย โกลาหล โกลาหลอะหยังต่างๆ มันเป๋นสิ่งตี้พระพุทธเจ้าเปิ้นบ่ใจ้สนับสนุน เปิ้นหื้อ ครับ เฮานิ่งและเงียบ ครับ นะ หื้อ แม่น สำรวจตั๋วเก่าหื้อนักตี้สุด นะ บ่ต้องไปมองว่าคนนั้นผิด คนนี้ผิด เพราะถ้าสังคมเฮาไปในทิศทางเนี่ย มันก็มีดีอยู่ ดีในแง่ตี้ว่าเฮา ครับ หันข้อบกพร่อง นะ ตี้จะต้องแก้ไข แต่ว่ามันข้อเสียมันนักกว่า เพราะว่าคนส่วนใหญ่จะเอาอารมณ์เป๋นตั๋วตั้ง ฮักก็หัวปักหัวปำ ตั๋วเป๋นตั๋วตั้ง เอาอารมณ์ครับ เอาอารมณ์เป๋นตั๋วตั้ง อารมณ์ ก็คือตั๋วเป๋นเอง เป๋นตั๋วตั้ง ฮักก็หัวปักหัวปำ จังก็หัวฟัดหัวเหวี่ยง มันก็เลยเป๋นลักษณะคล้ายๆ ว่ามันวุ่นไปหมดน่ะ เฮาก็บ่ได้ตำหนิใผ แต่ว่าจริงๆ สังคมพุทธเฮาเนี่ยอย่าลืมนะ พระพุทธเจ้าบอกว่า ผู้รู้ ผู้ตื่น ผู้เบิกบานเนาะ อันใดตี้ก่อหื้อเกิดความฮู้ อันใดตี้ทำหื้อเฮาตื่น อันใดตี้ทำหื้อเฮามีความสุข เฮาก็ต้องไปทำสิ่งนั้น จะไปทำไปนอกเหนือกำสอนพุทธเจ้า มันก็มีแต่ความวุ่นวายเนาะ ครับผม ครับ ฉะนั้นเฮาไปฟังกั๋นครับ อาจ๋ารย์พระครูวรเขต โสภิต รองอันอำเภอแม่สายก็แล้วกั๋นครับ หลังจากตี้เฮาได้ผ่านฮ้อน ผ่านหนาว ผ่านทราย ผ่านหิน ผ่านน้ำ หลังจากน้ำท่วมมาแล้ว ต๋อนนี้เฮาหันมองหันบทบาทพระสงฆ์องค์เจ้าในยุคปัจจุบันเนี่ยจะใดพ่องหลวงป้อ เป๋นบวกเป๋นลบจะใด มันดีมันหยังจะใด หรือว่าบ่ดี ถ้าเถิงอู้ภาพรวมเถิงวันนี้ ภาพรวมใหญ่ๆ เถิงวันนี้ ลบไปจะนักเนาะ ลบไปจะนัก ครับ ลบไปจะนักเหมือนกับหลวงป้อ ครับ คือว่าตะกี้ครับ ครับ เอาไปมาคนบ้านจะสอนธรรมไปละนะ แม่น มันลบแต่เฮาจะนัก ติดลบเฮาจะนักนะครับ ติดลบส่วนภาพรวมนะครับ แต่ภาพน้อยๆ เปิ้นฮ้องว่าอัน เปิ้นฮ้องว่าอันน้องป้อ หัวโล้นใค่ลำ หัวดำใค่เตศน์เนาะ แม่น แม่น นี่ศรัทธามันก็บอกว่าอาจ๋ารย์ยกตั๋วอย่างเรื่องต๋าบอดคลำช้าง อธิบายสิ่งตี้เกิดขึ้นในรายก๋านโหนกระแสได้ดีมากเจ้าค่ะ นี่ศรัทธาญาติโยมส่งข้อความมา ครับ ครับ อาจ๋ารย์ว่าจัดแบบเดียวแบบเอาเถิงรุ่นคนแบบอันโหนกระแสนี่เนาะ เอาจ๋น ครับ จี้กระแสจุดจุดนี้เนาะ ครับ คือทุก ครับ ทุกกิจกรรมเนาะหลวงป้อเนาะ ก็คือแม้แต่น้ำท่วมเนาะหลวงป้อเนาะ ก็ทำหื้อเฮาได้หันหลายๆ หลายสิ่งหลายอย่างเนาะหลวงป้อเนาะ ซึ่งในด้านดีก็คือก๋านจ้วยเหลือกั๋นของปี้น้องจาวเหนือเฮา แล้วก็รวมเถิงพระสงฆ์องค์เจ้าครับ ได้หันคุณค่านะ ของคนตี้อยู่ตวยกั๋นเนาะป้อเนาะ บ่ทิ้งกั๋น แต่ว่าก็เฮาก็จะได้หันข้อจุดบอดหลายๆ อย่างว่า ตี้ผ่านมานี่เฮาอาจจะตกอยู่ในอำนาจของความประมาท บางท่านก็ไปถมตางน้ำเตียวเนาะ บางท่านก็ไป ครับ แม่น เฮาจะไปหันจุดบอดว่าเฮาไปตัดไม้ทำลายป่านัก มันมีอย่างเช่น ครับ ครับ แล้วก็เฮาไปอุดคูคลอง เหมือนตี้ว่าเนาะ คือคูคลองเนี่ย เปิ้นเกยไหลธรรมชาติของเปิ้นนี่กว้าง เฮาไปถมเนาะ ถมเข้าไปหื้อมันเหลือน้อยเดียว จาก 80 เมตร เหลือ 25 เมตรอี้เนาะ ครับ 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 คือเนี่ย มันทำหื้อเฮามองหันว่า จุด เปิ้นฮ้องว่าหยังก็ จุดเด่น จุดด้อย โอกาส อุปสรรค เปิ้นฮ้องว่าสวอตนี่น่ะเนาะ นะ นั่นหมายความว่าบางครั้งเฮาก็เอาสถานก๋ารณ์ตี้อย่างน้ำท่วมเนี่ย ตี้หลวงป้อเจอกั๋นนักขนาดเนี่ย คือเฮาก็เอาตั๋วเนี่ยมาเป๋นตั๋วตั้งว่า จุดเด่นคือหยัง จุดด้อยคือหยัง โอกาสคือหยัง อุปสรรคคือหยัง ซึ่งจะต้องมา หยังก็เฮาว่าเป๋นจุดเด่นเนาะ ก็คือว่า ครับ เฮาก็สรุปขึ้นมา ตี้มันเป๋นเด่นอยู่แล้ว อย่างเช่น เปิ้นบ่โดนน้ำท่วมเนาะ เปิ้นบ่โดนน้ำท่วม เปิ้นแก้ปัญหาได้เร็ว ชุมชนโน่นนี่นั่นจ้วยเหลือกั๋น อันนี้มันเป๋นจุดเด่นนะครับเนาะ ในขณะจุดด้อยเนี่ยอาจจะ อู้ง่ายๆ ก็คือตั๋วใผตั๋วมัน ตั๋วใผตั๋วมัน แม่น แม่น ครับ แม่น อันนี้ว่าน่ะ ยกตั๋วอย่างว่านะ ของประเทศเหมือนกั๋นว่า โอ้ น้ำท่วมเนี่ย เฮาได้หันหลายอย่าง แม่น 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 บางคน คนตี้จ้วยก็จ้วยขนาดนั้น คนตี้จะเอา คนตี้บ่จ้วยก็บ่จ้วย ก็จ้วยขนาดนั้นครับเนาะ อย่างคนตี้จะเอาก็จะเอาอย่างเดียว คนตี้จ้วยก็จ้วยขนาดนั้นครับ ครับ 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 ก็เหมือนตี้เจียงใหม่นะ หลวงป้อเนาะ เจียงใหม่ตี้ว่าจ๊างต๋ายนั่นน่ะเนาะ ครับ ก็คือเฮาก็ได้หันแหมหลายๆ อย่างว่า อ๋อ แม่น ไอ้สถานการณ์นี่มีอยู่จริง เฮาดูแลจ๊างขนาดไหนเนาะ เฮาบ่ใจ้ว่ามาสร้างภาพหยังละ คือเฮาบ่มีมาตรการตี้จะจ้วยเหลือจ๊าง ซึ่งมันบ่ใจ้เหมือนคนเนาะ นะ ซึ่งเฮาก็มองหันหลายๆ อย่างว่า ต่อไป องค์กร จ๊างธรรมดาครับอาจ๋ารย์ครับ จ๊างตี้ต๋าบอดแหมนะ มันบ่เกิดมาได้บ่ฮู้นะครับเนาะ มันบ่เกิดได้บ่ฮู้ แม่น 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 น้ำมันท่วมบ่ฮู้นะครับว่า แม่น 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 แบบนี้เลยบ่ฮู้ว่า จะต้องแก้ไขอย่างใด มันท่วมเนี่ยครับ แม่น มันบ่ฮู้ แม่น แม่น ครับ แม่น เฮาบ่ฮู้ ครับ ก็มันท่วม คูซางเนี่ยหลวงป้อ คูซางนี่บ่ท่วมมา 30-40 ปี๋อะป้อ ปี๋นี้โดนก่อนหมู่ ถ้าท่วมเลยฮู้เลยนะครับ ฮู้เลยจุดบอดเลยนะ ฮู้เลยนะครับ ครับ ครับ ฮู้เลยว่า ครับ จุดบอดเฮาเนี่ยอยู่นี่ น้ำสาเฮาอี้เน่อ อย่า เฮาเป๋นคนลุกล้ำเปิ้นไว้ เฮาเป๋นคนบีบเปิ้น ขั้น ราะมันกว้างเนี่ย เฮาเป๋นคนปิด แม่น มี แม่น เนี่ย ปิดต๋าเฮาเฮ้ย ถ้ามันบ่ น้ำ มันบ่ฮู้ครับ บ่ฮู้ แม่น ครับ แล้วเขาก็บ่แก้ไขตวยนะครับ แล้วเขาจะลามไปเรื่อยๆ นะครับเนาะ แม่น เออ ครับ ลามไปเรื่อยๆ ครับ ลามไปเรื่อย ๆ ก็ตึงวันนี้ป้อสังเกตก่ะ เฮาบุกป่าบุกดอยแป๋งรีสอร์ทกั๋นเนาะป้อเนาะ ครับ เออ แม่นอยู่ บุกป่าบุกดอยแป๋งรีสอร์ท มันอิงดอย อิงฟ้าเนาะ มันก็คล้ายๆ ว่า บางครั้งมันก็ผิดธรรมชาติเนาะป้อเนาะ ครับ ไปสร้างอันตี๋นดอยเนี่ย มันก็โดนดินทลายกั๋นเนาะ ดินถล่มกั๋น อย่างตี้เขาเรียกจังหวัดอย่างตี้ว่าสร้างธาตุสร้างพระเจ้าอยู่ตรงบนดอยนะครับเนาะ ตี้มันทลายคนต๋ายนะครับเนาะ ครับ ครับ ก็เป๋นต๋าเฮาเหมือนกั๋นนะ เนี่ย เฮาก็จะทางบน เนี่ย ครับ อย่างน้ำสายเหมือนกั๋น น้ำสายเนี่ย บีบ ครับ เปิ้นเข้าถมเข้ากำน้อยกำน้อย เนี่ยครับ แม่นครับ ครับ ถมกำน้อย ครับ ครับ แม่นถมเปิ้น แล้วมันท่วมปุ๊บ เถิงฮู้เลยนะครับ ปี๋แล้วนี่ ครับ ปี๋แล้วมันน้อยเข้า ปี๋แล้วนี่ท่วมอยู่เหมือนกับว่าเตือนเนี่ย ครับ ปี๋แล้วนะ ครับ ปี๋นี้สำเร็จนักเลย หมายความว่า ครับ เตือนมาปี๋แล้วแล้ว เนี่ย เออ เฮา ครับ เฮาฮู้ตั๋วเก่าเขาเลยครับ ฮู้เลยว่า โอ้ ผม ครับ ฮู้ว่า พระนางเขาไปเตศน์ว่า น้ำท่วมนี่หันหลายอย่างเนาะ หันหลายอย่าง โอ้ หันนัก หันนักเลย ผมทุกวันนะ ถ้าผมจะไปอู้เนี่ย ไปเตศน์ในวันศพวันสา ถ้าไปเตศน์ได้ ครับ ผมจะยก ครับ เรื่องอย่างน้ำท่วมนะครับ มันใก้ตั๋วเนาะ ครับ ครับ ผมจะเอาตี้ใก้ตั๋วนะ ผมเอาใก้ตั๋ว ครับ เดี๋ยวหันง่ายๆ นะ หันง่ายๆ เลย คนหันแก่ตั๋ว หันแก่ตั๋วขนาดเลย ครับ แม่น ก็บางคนเปิ้นไปแจกของก็ตึงบ่ยอมเผื่อคนอื่น วนบ่ฮู้กี่รอบเนาะ ครับ บาง ตี้ผมไปแจกวันนั้นเนาะ บางคน ครับ มันอย่างผมไปแจกโดยวัดโดยอินทรีย์น่ะ แต่มันของหลายอย่างครับตี้นอนน่ะ เอาไปตำไว้ หมดตังหลังลักของกั๋นก็มีนะ เออ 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 แม่น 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 อันเนี้ย มัน เออ เขาเข้าใจ๋ป้อ มันบ่ใจ้เป๋นวิธีแก้ ตี้เปิ้นฮ้องว่าแค่บรรเทานะป้อเนาะ ครับ บรรเทา เฉพาะหน้าก่อน ครับ เฉพาะหน้า แต่ว่า เฉพาะหน้า มันยังว่าเนาะป้อ แก้ปัญหาเฉพาะหน้า ครับ เออ เฮาแก้ปัญหาต่างๆ บ่ได้ก็คือเรื่องของ ครับ จิตใจ๋คนป้อ ซึ่งวันนี้พระสงฆ์องค์เจ้าเฮาเนี่ย ก็ผมก็หันหลายๆ ตี้ว่าบางครั้งเฮาก็จะหลงประเด็นหน้อยนึ่ง งาน ครับ ตี้เฮาควรจะทำเนี่ย พระพุทธเจ้าเปิ้นก็วางไว้เฮาแล้วเรียบร้อยละ ก็คือ ครับ คันธธุระกับวิปัสสนาธุระ แต่ ครับ พระสงฆ์เฮาตึงวันเนี่ย ไปฮับงานอย่างอื่นนักกว่าสองอย่างนี้ ก็คือคันธธุระเนี่ย ตุ๊เจ้าเฮาก็เหมือนตี้อันหลวงป้อปีนเสาไฟฟ้าไปเถียงนั่นกะ เฮาหันเลยว่า เออ อันนี้แค่เป๋นนึ่งเคสนะ ตี้ว่าพระบ่ใค่เฮียน ทั้งๆ ครับ ตี้คัมภีร์อย่างบ่าเก่าเนี่ย คัมภีร์ปู่เฒ่าสอนหลานเนี่ย เปิ้นว่า ครับ เป๋นชีต้องคัมภีร์ใหญ่ หมายความว่าเป๋นพระต้องเฮียนนักๆ เพราะว่ามันเป๋นขับผู้นำตางจิตวิญญาณ มันเป๋นเรื่องของสติปัญญา พระเฮาบ่เฮียน หลวงป้อ ตึงวันนี้ผมอู้ซื่อๆ อะ โดยเฉพาะ ครับ ไอ้ตี้ว่าก้ำศาสนาอยู่เนี่ย หลวงป้อเจ้าอาวาสหลายๆ ต้านหลายๆ องค์ เวลามีตุ๊เจ้าไปเตศน์ลุกหนีนะ ลุกหนี บ่ใค่เอื้อเฟื้อในพระธรรมวินัย บางรูปก็ฮับนิมนต์ ปอบ่ไปลงปาฏิโมกข์ นี่หันนะครับ ครับ บ่เคารพพระธรรมวินัย หมายความว่าเฮา นอกจากเฮาจะบ่เคร่งครัดนะ บ่แม่นในกฎเกณฑ์แล้วเนี่ย เฮายังบ่แม่นในกฎกรรมแหมกำนึ่ง ก็คือเฮาบ่มีความฮู้เรื่องธรรมะ ครับ เฮาบ่ได้ศึกษา ครับ เฮาบ่ศึกษาป้อ จบนักธรรมตรีโทเอกแล้วก็เอาเข้าตู้เหียไอ้เนี่ย ครับ ครับ มันก็ก๋ายเป๋นว่า เวลาสถานการณ์เนี่ย มันจะต้องสร้างวีรบุรุษ เวลาเปิ้นเอามาถกมาถามปัญหาเนี่ย มันก็เลยทำส่อหื้อเถิงหันว่า ศักยภาพของพระเณรเฮาเนี่ย มันน้อยเนาะ ในขณะตี้เฮาไปมองดูแค่ประเทศพม่าเนี่ย เปิ้นท่องพระปาฏิ เปิ้นบ่ใจ้ท่องพระปาฏิโมกข์ เปิ้นท่องพระไตรปิฎกป้อ ไตรปิฎก นะ ปัจจุบันนี่มีได้พระไตรปิฎกเถิง 18 รูปนี่นะ แล้วบ้านเฮา ครับ ไปมีตี้ไหนหั้น มีก้าพระปาฏิโมกข์อันนั้นก้า นะ ซึ่งเฮามองเลยว่าคันธธุระเนี่ย เฮาสอบตกละ นะ ครับ พระสงฆ์องค์เณรเฮาก็สอบได้แบบบ่เต็มร้อยนะครับเนาะ ในขณะตี้พระสงฆ์องค์เจ้าตี้เป๋นพระสังฆาธิการระดับเจ้าอาวาสสอนบ่เป๋น สมาเต๊อะ แม้แต่ไอ้ตี้จะสืบประเวณีเนี่ย เตศน์ธรรมมหาวัตรมหาจาติบ่ได้ครับ เออ ครับ มันเรียกว่าคันธธุระเฮาเนี่ยสอบตก เฮาไปแข่งกั๋นด็อกเตอร์ เนาะ เลยบ่จัดปี๋นี้เนาะ ครับ เฮาไปแข่งด็อกเตอร์ครับ เออ ต้องเน้นด็อกเตอร์ เออ พระมหาองค์นั้นด็อกเตอร์ เออ พระครูนั้นด็อกเตอร์ เออ เจ้าคุณนั้นด็อกเตอร์ ในขณะตี้ว่าไอ้วิชาทางโลกเนี่ย เฮาจ๋ำเป๋นต้องเฮียน เพราะมันเป๋นอุปกรณ์ตี้จะสื่อหื้อกับคนรุ่นใหม่ได้เนาะ แต่ในขณะเดียวกั๋นมันบ่ใจ้เป๋นหลักนะ เพราะว่าตังนอกเปิ้นเก่งกว่าเฮาก่อน ด็อกเตอร์ตังหลายเปิ้น โอ้ ภาษาอังกฤษน้ำไหลไฟดับ เฮาอย่าไปสู้อย่างเปิ้นได้ จบนั่นจบนี่ ครับ กั๋นมาไล่นะ กั๋นมาครบนะ ครับ แม่น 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 แต่ว่าเฮาไปนึกเป๋นหลัก บ่ บางรูปได้ปริญญาเป๋น 10 ใบปู้น จะไปเฮียนตังนอกนะ แต่ในขณะเดียวกั๋น นวโกวาทตอบบ่ได้ปอ ทุกกะคือหมวดสอง มีหยังพ่องตอบบ่ได้นะ คือวิชาธรรม เฮาคันธธุระเฮานี่สอบตก วิชาธรรม วิชาบาลี บาลีบ่ต้องอู้เถิงอะ เพราะว่าแค่นักธรรม เนาะ หลวงป้อ ครับ ครับ จบ ครับ โทไปเอกนะ เฮานิมนต์ไปสวด ไปนิมนต์ไปเตสน์วันศพสามเจจ้างนะ มันก็จะมี บ่ได้ บ่ได้ครับ บ่ได้ ก็คือเทศนาโวหารนี่ เฮามีทั้งตี้ว่ามันเป๋นหน้าตี้ของหมู่เฮา ครับ ครับ พระสงฆ์องค์นี้นี่ หลวงป้อเจ้าพระคุณ หลวงป้ออัน พระธรรมราชานุวัตร อดีตหลวงป้อเจ้าคณะภาค 6 เนาะ เปิ้น ครับ เปิ้น วัด เปิ้น แก้ว อู้ตลอดว่าอย่างน้อยตี้สุดนะ ก่อนตี้จะปั๋นปอนเนี่ย หื้อสัมโมทนียกถา 5 นาที ซึ่งมันเป๋นเวทีตี้จะทำหื้อหลวงปี้หลวงอาวเฮาเนี่ยเริ่มไปศึกษาธรรมกั๋น เอาธรรมะ ครับ ในตี้ฮ่ำเฮียนมาเนี่ย เอามาอู้ศรัทธาพ่อง เนี่ยคืองาน ครับ เผยแผ่นะ ป้อ คันธธุระ สอง วิปัสสนาธุระ ถ้าข้อหนึ่งบ่ผ่าน ข้อสองบ่ต้องอู้เถิงครับ บางรูป เวลาผมไปเตสน์อู้เรื่องอริยสัจสี่ เฮาว่าอู้ลึกซึ้งนี่นะ เฮาว่า โอ้ บ่ซึ้งอะปี้เนาะ นี่มันแค่ มันพระเฮาเนี่ยมันต้องไปไก๋กว่านั้น คือไปเถิงเรื่องของก๋านปฏิบัติ วิปัสสนาธุระ มันอู้เถิงเรื่องจิต เรื่องวิญญาณ เรื่องตื่นฮู้หยัง มันไปไก๋ขนาดนั้นนะ ซึ่ง ครับ เฮาสอบตกละสองวิชานี่ แล้วเฮาไปเน้นหยัง โอ้ สาธารณสงเคราะห์ ไปลู่งานจาวบ้าน บางรูปไปลู่ทำถนน บางรูปไปทำบ้านเอื้ออาทร ไปแย่ง ครับ อบต. แหม บางรูปก็ไปทำอันละอาหาร แจกญาติโยม ครับ บางท่านก็ไปก๊าไปขายสะปะสะเปด ซึ่งอู้ซื่อๆ เนี่ย มันดีในแง่ตี้ว่าเหตุก๋ารณ์วิกฤตนะป้อเนาะ แต่ ครับ ในยามปกติเนี่ย เขาจะมองว่าเฮาสุมาเต๊อะ เสือกนี่นะครับ เสือก เสือก ครับ นักล้ำ แต่งบ้าน ครับ เฮ็ดม้ามเหีย ผสมปูน ทำนั่นทำนี่ แล้วมันบ่เจ็ดเต็มนังป้อเนาะ ถ้าบ่หื้อธรรมะเนี่ย มันก็ความโลภท่วมหัว ลองเอาเงิน ตุ๊เจ้าก็เอาเงินไปอุยเหมือนกั๋นก่อนนะ เอาเงินไปอุยว่า เอ้า พระเฮานี่ขอข้าวเปิ้นกิ๋นเน่อเนาะ จะเอาเงินไปอุยได้จาใดนะ มัน ครับ เฮาก็แสดงความมั่งมีหรูหรา พระก็แข่งกั๋นสร้างวัด ขนาดวัดป่าจ๋นป้อเหลือเดินเข้าวังอะนะครับ คือตึงวันนี้ ครับ สุมาเต๊อะ ถ้าว่าไปกระทบท่านใดเนาะ ก็คือว่าเฮาอยู่ ครับ อย่างหรูนะ บางครั้งเฮาลืมไปว่าพระพุทธเจ้าของเฮาเนี่ย เปิ้นอยู่แบบ อู้ง่ายๆ หลวงป้อพุทธทาสเปิ้นว่า กิ๋นข้าวจานแมว นอนในเล้าหมูนะครับเนาะ คือพระเฮานี่อยู่อย่างต่ำ กระทำอย่างสูงนี่นะ คือเฮา ครับ บ่ใจ้ไปอยู่กั๋น แป๋งกุฏิ แป๋งหยังสุมาเต๊อะ หลวงป้อ เหลียววิมานก่อนครับ ก็คือบางครั้งผมว่าเฮา มันนี่นะ ครับ ครับ เฮาไปเน้นแล้วก็แข่งอะ พระหนุ่มเณรน้อยก็ลู่กั๋นเป๋นครูบาเนี่ย จ๋นฮ้องว่าอุบะ ครูบาอุแก๊ดไอ้นั่นน่ะ ประมาณนั้นน่ะ ครับ คือเพราะว่ามันก็เลยก๋ายเป๋นตี้มาของลาภสักการ ซึ่งเฮาก็สุมาเต๊อะ บ่ใจ้ว่าเปิ้นว่าตั๋ว รวมตึงเฮาตวยนั่นเนาะ ก็คือบางครั้งเฮาก็หลงไปต๋ามกระแส เพราะอย่างแต่ก่อนเนี่ย กฐินน่ะ มันจะมีหน้าเดียวเนาะ กฐิน แม่น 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 กฐินนั่น เปิ้น องค์นั้นมา องค์นี้มาเนาะ พระนั้นมา ครับ พระนี้มา ครับ อวดกั๋นครับเนาะ ครับ ครับ เปิ้นเน้นผ้า เปิ้นบ่ใจ้เน้นเงินเนาะ แม่น แต่มาเดี๋ยวนี้กฐินนี่สุมาเต๊อะ บ่ได้เน้นผ้าเลย แต่ไปเน้นตี้ยอด ครับ แข่งยอดกั๋น แข่งยอดกั๋น ซึ่ง ครับ เฮาก็โอเคอะ ในส่วนดีก็คือเป๋นก๋านทำนุบำรุงพระพุทธศาสนา โบสถ์วิหาร ลานเจดีย์เนาะครับเนาะ แต่ว่าโยมน่ะเป๋นหยังละ ทำไปเต๊อะ เพราะว่าสมัยก่อนนางวิสาขาก็ดี อนาถปิณฑิกะก็ดี เปิ้นล้วนแต่สร้างโบสถ์สร้างวิหารลานเจดีย์ทั้งนั้นเนาะครับเนาะ อันนั้นเป๋นเรื่องของโยม อันนี้พระนำเหียเองนะครับ พระนำเหียเอง สร้างพระพุทธรูปสูงตี้สุดในโลก สร้างวิหารทองคำ พระน่ะนำเหียหมดอะ บ่ได้อย่างนั้น ต้อง บ่ได้อย่างนั้น สุดในโลกเป๋นนักอะเนาะ ครับ ครับ ก็คือพระเฮาหลงก็หลงตางก็ คือเฮาบ่ได้ว่ากั๋นนะ นี่ ครับ สอนตั๋วเก่าตวยนะครับ สอนตั๋วเก่าตวยว่า เฮาเดินตางผิด ครับ จริงๆ ผมว่า ณ ปัจจุบันนี่บ่ว่าเปิ้นว่าตั๋วแหละ เฮาต้องมาเริ่มนับหนึ่งกั๋นใหม่อะป้อ คือตางมหา ครับ เนาะ อย่างครูบาน่ะ ได้สองสามป่าช้าก็เป๋นครูบาหมดเลยน่ะ โอ้ ครับ สวกเต้าเดาลมเนาะ มา โอ้ จ๋นบางครั้งเขาลืมว่าฮีตครูบาเนี่ยมันดีอยู่แล้ว มันส่งเสริมคนทำดี แต่มันก็ต้องไปเข้าเถิงอันวิถีครูบาแต๊ๆ วิถีครูบาแต๊ๆ เปิ้นบ่มีเอาเงินมาอุยนะ ครับ วิถีครูบาแต๊ๆ เปิ้นบ่เน้นหรูนะ เองนะกะ ครับ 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 พอหลวงป้ออันครูบาเจ้าศรีวิชัยเปิ้น ครับ เปิ้นว่ารับเพื่อให้ ได้เพื่อแจก แบกเพื่อสบาย ตายเพื่ออยู่ เปิ้นมีหลักของเปิ้นเนาะ แต่ว่าครูบายุคใหม่นี่เป๋นครูบาบางครั้งสุมาเต๊อะ เอาเงินล้านมาคุยกั๋นปอ นะ คุยกั๋นบ่มีอะ มึงได้เต้าใด มึงได้เต้าใด บางครั้งเฮาไปนั่งฟังเฮาสุมา แต่เฮาก็ว่า โอ้ เดี๋ยวนี้ครูบาเปิ้นอู้กั๋นจะนี่ มันจะเฮาเตรียมกั๋นเนาะ มันจะเฮาเตรียมกั๋นเนาะ ครับ อู้ เอาเงินล้านอู้กั๋นนะปอ เอาเงินล้านอู้กั๋น ทำทุกอย่างเนี่ย วิธีต่างๆ มันบางครั้งเฮาสุมา แต่เจ้าบ้านเปิ้นก็อาจจะมองหมู่เฮาเป๋นลักษณะคล้ายๆ ว่าลืมตั๋วนะครับเนาะ ลืมตั๋วไปหน่อยว่า เออ เฮาทำไมเฮาจะต้อง เดี๋ยวนี้หลายรูปครับ แค่สุมาเต๊อะหลวงป้อมจะว่ากั๋น เป๋นพระครูก็บ่บิณฑบาตแล้วนะ เดี๋ยวนี้นะ นะ เป๋นพระครูก็บ่เป๋นบิณฑบาต เป๋นเจ้าคณะตำบล เป๋นหยัง บางทีบางท่านบ่ยอมบิณฑบาต ทั้งๆ ตี้ว่าเฮาบวชเนี่ย อย่าลืมนะ อายันเตปัตโต ไอ้เนาะ นะ นี่คือบาตรสำหรับภิกขาจารเลี้ยงชีพ อุปัชฌาย์เปิ้นถึงสอนละ เออ ครับ อายันเตปัตโตสอนเลยอะ แต่พระตึงวันนี้แขวนบาตรกั๋น แขวนบาตร ไปกิ๋นนิมนต์ นิมนต์ ถ้ารวยๆ ก็อย่างว่าเนาะ เดี๋ยวก็เหมือนท่านวอนะ ดิไอคอนนี่นะ นั่นน่ะสำคัญ ครับ เฮาก็บ่ใจ้ว่าหื้อกั๋นนะ มันก็สอนตั๋วเก่าตวยว่า จริงๆ พระนะวันนี้เฮาบางครั้ง เฮา ผมว่านะ ตึงเจ้าตึงข้าเนาะ แม้แต่เฮาเองก็หลงไปตวยกระแสมัน เข้าเมืองตาหลิ่ว หลิ่วตาต๋าม ถ้าเฮาไปทำแผกจากหมู่น้อยปุ๊บ ก็มันก็จะโดนเหมือนกั๋นนะเนาะ เฮาเหมาะ เฮาเหมาะเอง แต่ตี้เฮามาอู้กั๋นนี่ก็คือว่าเป๋นแลกเปลี่ยนเรียนฮู้เนาะปอเนาะ ครับ ว่าจริงๆ ครับ ก็ครับ บ่ได้โจมตีใผ เพราะว่าพระพุทธเจ้าเปิ้นก็ตึงว่า อู้เพื่อหื้อกำลังใจ๋ ครับ ครับ อนุปวาโท อนุปฆาโต ก็คือบ่โจมตี๋ บ่ว่าร้ายนะ แต่ว่าต้องฮักษาศีล บ่หันแก่กิ๋น บ่หันแก่นอน สอนใจ๋ตั๋วเก่าก็เป๋นหลักตี้เฮาทุกคนต้องทำงานแบบนั้นเนาะ แต่ว่า ณ วันเนี้ย ครับผม มันเอาพอเขาวิจารณ์มา ว่ามัน เฮ้ยเนาะ แต่เนาะ เอะเนาะ เนี่ย เขาว่ามา เอะ ครับ คนบ้านเขาว่ามา คือมา เถียงบ่ได้ เฮาเถียงบ่ได้ เฮาเถียงบ่ได้นะ ว่าเขาว่าเฮา ผมก็โดน สมัยผมโดนตั้งแต่เป๋นเณรอยู่กรุงเทพฯ หลวงป้อ ต๋อนนั้นเนี่ย ดังๆ ยันตะภาวนาพุทโธเนาะ ถูกไปบิณฑบาตนี่มันตึงด่าแล้วนะ คนอยู่ข้างๆ น่ะ ไอ้หัวโล้น ไม่รู้จักทำมาหากิน ไอ้เปย์ผู้หญิง มันก็โดน เฮาก็บางทีเฮาเดินหูซามมันน่ะป้อ ผมอยู่ในกรุงเทพฯ แต่เจ้าผมไปน่ะ ไปดอยตุงน่ะ ตำรวจเกิด ครับ เกิดถามว่า ไหนครับ บอกขึ้นดอยตุงน่ะ มันก็ว่าได้ว่า โอ้ บางรูปเนี่ยครับ บางรูปผมดูในรถเนี่ย ขนรถ ขนต่างด้าวเต็มรถเลยครับ มีพระนั่งหน้า โอ้ นั่นรูปอื่นเนาะ ว่าเลยนั่นรูปอื่น เหรอ มันว่า ครับ ว่าเขาขนาดนี้นะ ครับ เรื่องพระต่างด้าวนี่ก็คือ ต๋อนนี้ก็ยังเป๋นปัญหาอยู่ ก็คือเกี่ยวกับโรงเรียนพระปริตติธรรมป้อ ตี้ว่า ครับ จ๋ำนวนนักเรียนลดลง แล้วก็เลยหันไปฮับเอาอันละอ่อนต่างด้าวเข้ามาเพื่อจะทำยอดนี่นะเนาะ แต่ว่า ครับ ทั้งนี้ทั้งนั้น ถ้าเฮาทำหื้อมันถูกกฎหมาย มันก็บ่มีปัญหา ทำ ครับ พาสปอร์ต วีซ่า หยังหื้อมันถูกต้อง แล้วก็ เฮาก็ เฮาเอาเปิ้นเข้ามา เฮาก็ต้องฮับผิดชอบเปิ้น บ่ใจ้เอามาละมาทิ้ง ก็คือ อู้ง่ายๆ ก็คือมันก็ละเอียดอ่อน แต่มันเป๋นเรื่องเสี่ยงคุกนะครับเนาะ ครับ ถ้าว่าเฮาเอามาปุ๊บเนี่ย เปิ้นจับเฮาได้ เพราะว่าเฮาเอาต่างด้าวเข้ามา แม้เฮาจะมียศ ครับ มีต๋ำแหน่งขนาดไหน แต่มันก็เป๋นต้นแบบตี้ค่อนข้างจะบ่ค่อยดีนะครับเนาะ ก็คงจะเป๋น ครับ ต้องหลายๆ องค์ บางรูป ครับ บางรูปพระนั่งหน้าเนี่ย ขนคนต่างด้าวเต็มรถเลยครับ นี่ โอ้ เปิ้นว่าตี้ขนาดนี้เนาะ ครับ โอ้ ครับ ครับ หมายความมันบ่มีความนับถือตุ๊เจ้าเลยกั๋นนี่ ครับ หันตุ๊เจ้า มันมีข่าวอยู่ตลอดป้อ บ่ใจ้ก้าขนต่างด้าวเนี่ย ขนยาด้วยนี่ ขนยา ขนอะหยัง มัน บางครั้งก็ตกกระไดพลอยกระโจน เช่น นิมนต์หลวงป้อไปตวย แต่ว่าหลวงป้อก็บ่ฮู้เหมือนกั๋นว่าตังหลังมียาไอ้นั่นเนาะ ก็โดนตวย มันก็ เฮาก็มองหลายๆ แง่ แต่ว่าเหนือสิ่งอื่นใดเนี่ย พระเฮาก็ต้องระวังอะเนาะ ผมว่าเอาง่ายๆ เนาะ คือระวัง ครับ ระวังต๋น ครับ เฮาจะไป ข่าวตุ๊เจ้ามันแทบทุกวันเลยนะ อย่าไว้ใจ๋ทาง อย่าวางใจ๋เนี่ย ครับ ใจ๋ลูกศิษย์ตี้เนาะ มันเดี๋ยวนี้มันเป๋น เปิ้นฮ้องว่าโรคไร้พรมแดน หลวงป้อ พอโรคไร้พรมแดนปุ๊บเนี่ย พระเฮาก็หันมาเล่นโซเชียลกั๋น แล้วก็บางครั้งเฮาก็บ่ได้มีก๋านอบรมหื้อความฮู้เกี่ยวกับก๋านใจ๊เทคโนโลยีหยังต่างๆ ว่า ครับ เฮาจะใจ๊ในลักษณะไหน ก็ มันก็มีอยู่พ่องบางรูปจ่มหื้อศรัทธาออกเฟซออกไลน์เนาะ จ่ม แล้วก็บางรูปก็โพสต์ไปเรื่อยละ โพสต์ไปเรื่อยนะ หันพระน้อยเต้นหยับหยับหยับก็ไปถ่ายทอดสด กึ๊ดเป๋นความสนุก วันนี้กฐินได้กี่ล้านกี่ล้านก็โพสต์ไปบอก แม่นๆ นั่งนับตังค์ก็โพสต์กั๋น แล้วเฮาอย่าลืมว่าบ่าเดี่ยวเนี่ยมันคนดูเฮามันจะก๋านป้าแก้วป้าคำข้างบ้านเนาะ มันแบบ ครับ ทั้งโลกเนาะ ดังนั้น ครับ มันก็เลยก๋ายเป๋นดาบสองคมนะ ดาบสองคมนี่ ถ้าบ่มีฝักดีๆ ฝักก็คือวินัยเนาะ เอามาคุมหื้อดีๆ มันจะบาดแข้งบาดขาเจ้าของนั่นน่ะ ครับ พระสงฆ์องค์เณรเฮานี่จะต้องมีวินัย วินัยแปลว่านำไปดี ครับ นำไปวิเศษ เฮาจะต้อง ครับ ทิ้งบ่ได้ เพราะว่าพระพุทธเจ้าเปิ้นก็วางไว้ดีแล้ว แต่ว่า ครับ บังเอิญเฮาบางครั้งเฮาอาจจะลืมไป ครับ มัน จะมีคนฮัก มันจะมีคนฮักเฮาตลอดหมด ครับ เฮาเนาะ อย่างฮักหมดเนาะ โอ้ มีป้อนี่ อันนี้มันเป๋นโลกธรรมป้อ อันนี้เป๋นโลกธรรม ครับ เฮาคงจะบ่เอามาเป๋นเกณฑ์ละ ตึงวันนี้ผมว่า พระสงฆ์องค์เณรทุกรูปตี้เข้ามาบวชเนี่ย เฮาก็ ครับ คงจะต้องมองกั๋นว่า ณ วันเนี้ยเฮาต้องกวดขันนะครับเนาะ คือต้องกวด กับผมตี้อำเภอนี่ ผมประชุมนี่ผมย้ำตลอดนะ ย้ำพระเถรานุเถระ ห้ามโพสต์ ห้ามและแชร์อะหยังต่างๆ ตี้เกลียดหื้อกั๋นก็ห้ามแชร์ จังกั๋นก็จะไปห้ามโพสต์ เพราะว่ามันบ่ได้เสียส่วนบุคคล แต่มันเสียภาพรวม ผม ครับ ไปแอ่วเมืองยองนี่นะป้อ คนเมืองยองนี่น่านับถือ เพราะว่าพระเณรด้านขนาดน่ะ จีบสาวพ่อง วันนั้นไปผ่องานฉลองอันเก๊าสลี ผ่อตุ๊เจ้าเต้นเพลงตะตึงตวง เต้นหยับหยับหยับนะ ตังบนใส่เสื้อ หันตังลุ่มใส่สบงเนี่ยนะ แล้วเมาเหล้า ก๋ำขวดเหล้าเต้น เฮาก็เลยถามศรัทธาแถวนั้นว่า โยม ตุ๊เจ้าด้านจะนี่ โยมใส่บาตรอยู่ก่อ โยมตี้อยู่หั้นว่าใส่กา เฮาทำเพื่อศาสนา เปิ้นว่านะ ตุ๊เจ้าเนี่ย ดีก็ดีอยู่กับตั๋ว บ่ดีก็ตกมรณะกับตั๋วเนาะ คือ ครับ คนเข้ามาบวชนี่ เปิ้นมองอย่างนั้น เปิ้นมองว่าเปิ้นต้องฮักษาศาสนา เปิ้นว่า ครับ คนบ่ดีเนี่ย มันท้ายตี้สุดมันก็อยู่บ่ได้ มันเหมือน อยู่บ่ได้ เปิ้นว่าพระพุทธ ครับ พระพุทธศาสนาเฮาเนี่ยเหมือนมหาสมุทร มหาสมุทรนี่มันจะบ่เก็บซากศพ คือถ้ามีศพปุ๊บมันจะปั๊ดขึ้นดอนหมดน่ะ นั่นหมายความว่าพระศาสนาเฮาเนี่ยมันก็มันจะคัดเลือกคน ครับ ฉะนั้นจาวพุทธเฮา ศรัทธาญาติโยมทุกท่าน เฮาต้องเอาศาสนาไว้ เฮาจะไปเน้นแต่ตั๋วบุคคล เพราะว่าคนมาบวชตึงวันเนี่ย ขนาดตำรวจทหาร คัดแล้วคัดแหม คัดจ๋นสอบบ่ฮู้กี่รอบ กว่าจะเข้าไปเป๋นตำรวจได้ มันก็ยังมีตำรวจด้าน ตำรวจฮ้ายเนาะ แล้วพระสงฆ์องค์เณร ใผจะบวชก็บวชได้ ล่าสุดเนี่ย ออกข่าววันนี้ เป๋นคนบ้านปลอมตั๋วเนาะ เป๋นพิการ บิณฑบาตเนี่ย หื้อโยมเวทนาใส่บาตรกั๋น เอาว่าจริงๆ คน ครับ คนพิการเนี่ยมันก็บ่ผ่านแล้วนะ เวลาไปบวชนี่ มัน ครับ เริ่มตั้งแต่ เปิ้นฮ้องว่าปุริโสสิแล้วเนาะ มันเริ่มตั้งแต่ตั๋วนั้นมาแล้วเนาะ คุณเป็นผู้ชายใช่ไหม เอเนาะ ปุริโสสิ อนะโนสิ มีหนี้ไหม เนี่ย เปิ้นถาม กว่าจะผ่านอันนั้น ถามอันตรายิกธรรมนั่นนะ ครับ แล้วยังมาลู่หลุดเข้ามาก็คืออย่างตี้ว่านั่นเนาะ เฮา ครับ นะ แต่เฮาเปิ้นถามพวกเฮา อามะฮอนเตอย่างเดียวเนาะ กานั่นไง บอก ไอ้ตี้สำคัญมันสวดบ่ได้ด้วยป้อ ก๋ายเป๋นพระกรรมวาจาก็ดี พระอนุสาวนาจารย์ก็ดี เป๋นคนบอก เนี่ยจะได้อ่ะ ปกติเปิ้นก็ ครับ คือว่าอามะ ก็มีม่งมาบวชก็มีน่ะ อามะภันเต อามะภันเต ครับ อู้ไปอู้ไปก็ยิ่งได้เนื้อหาสาระจริงๆ ครับ เวลาก็หมดไปอย่างแล้วครับ อาจารย์ครับ ครับ ฉะนั้นวันนี้นะครับ ต้องกราบขอบพระคุณครับ บ่ตันเข้าเรื่อง ครับ มาครูสักกำว่า ของบ่ากิ๋นฮู้เน่า ครับ ของบ่าเล่าฮู้ลืมสักกำเนาะ ครับ แม่น แม่นครับ ก็แม่น ต๋อนนี้ก็แม่นแล้วป้อ เอามาถกกั๋น แม่นละ ครับ ของบ่ากิ๋นฮู้เน่า แม่น ครับ แล้วครู ครับผม ครูตั้งหัวข้อว่า ของบ่ากิ๋นฮู้เน่า ของบ่าเล่าฮู้ลืม ตันได้เข้าเรื่องสักกำ หมดเวลา ครับ บ่ได้เข้าสักกำครับ ฉะนั้นก็ปิดท้ายด้วยว่า ไอ้ ครับ เสียมบ่คมหื้อใส่ด้ามนักๆ ความฮู้บ่นัก มันเฮียนกั๋นแล้วกั๋นนะครับ ฉะนั้นก่อนนะครับ คืนนี้ก็เวลาหมด หมดเวลาครับ กราบขอบพระคุณครับ หลวงพ่อพระมหาจิตการอภิปุญโญนะครับ ครับ เจ้าคณะอำเภอภูซางครับ หลวงพ่อเจ้า พระครูวรเขต โสภิตนะครับ หลวงพ่อรองเจ้าคณะอำเภอแม่สายครับ ตี้ได้เมตต๋าวันนี้ได้มาสนทนาสาระธรรมต่างๆ ครับ ซึ่งก็จะต้องออกมาบ่อยๆ นะครับ เดี๋ยวนี้ก็นิมนต์ทั้งสองรูปมาอาทิตย์หน้านะครับ เฮาอยากได้สนทนาต่อเรื่องนะครับ ฉะนั้นก่อนนะครับ คืนนี้ก็เวลาหมด หมดเวลาก็ขอกล่าวคำว่า สาธุ สาธุครับผม สาธุทุกรูปองค์ครับผม ค่ะ